ކަމެއްތޯ؟ ކިހިނެއްތޯ ރައީސް ނަޝީދު ދައްކާ ހެކިތަކެއް ނުބައްލަވާ، އެ ގެންނަ ބަޔަކު ދައްކާ ވާހަކައެއް އަޑުނާހާ ނަފީ ކުރެވޭނެތޯ ނޫންތޯ ފަނޑިޔާރު ނިންމީ؟ މީ އެއްވެސް ތަނެއްގަ ކުރާ ކަމެއް ނޫން. ނަފީ ކުރެވުނަސް ނުކުރެވުނަސް ރައީސް ނަޝީދު ޑިފެންސްގެ ފަރާތުން އެ ދައްކާ ހެކިތަކާ އެ ބޭފުޅާ ދައްކަން ބޭނުންވާ ވާހަކަތަކެއް އެ ބޭފުޅާ އަމިއްލައަށް ނުވަތަ ލޯޔަރެއް މެދުވެރިކޮށް ދެއްކުމުގެ ފުރުސަތު ޝަރީއަތުގަ ދޭން ޖެހޭނެ. ނުދިނުމަކީ މި ޝަރީއަތުގެ ވެލިޑިޓީ ފެށުނީއްސުރެން ސުވާލު އުފެދެމުން އައިސް ހަމަ އެއްވެސް ގޮތަކަށް މީގަ މި އިންސާފުގެ މަގުން އެއްވެސް ކަމެއް ނުގޮސް އޮއްވާ މީގަ އަނެއްކާ ފަހު ސްޓޭމްޕް ޖަހާލި ކަންތަކުގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ މި ޝަރީއަތަކީ މީކީ ރައީސް ނަޝީދަށް އިންސާފު ލިބޭނެ ޝަރީއަތެއް ނޫން. މި ޝަރީއަތަކީ ދުނިޔޭގެ އެއްވެސް ހަމަޔަކުން އިންސާފުވެރި ޝަރީއަތެއް ކަމަށް ބަލައިގަންނާނެ ޝަރީއަތެއް ނޫން. މި ޝަރީއަތަކީ އިސްލާމީ އުސޫލުތަކަށް ބަލާއިރުގަ ވެސް އިންސާފުވެރި ޝަރީއަތެއް ގޮތަށް ބަލައިގަނެވޭނެ ޝަރީއަތެއް ނޫން. ސޮބާ، ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ؟ ދެންމެ ރޮޒޭ ފާހަގަކުރެއްވި ގޮތަށް ޝަރީއަތުގެ މަޖިލީސް ކުރިއަށް ދާއިރުގަ ސިޔާސީ ވަރަށް ގިނަ ފަރާތްތަކަކުން ސުވާލު އުފައްދާ ގިނަ ކަންތައްތަކެއް އެބަހުރި. ޝަރީއަތުގަ ހަމަ ގައިމުވެސް ރައީސް ނަޝީދާ ދެކޮޅަށް ދައުވާ ކުރެވިގެން މިދަނީ. އިސްލާމީ ޝަރީއަތަށް ބެލިކަމުގަ ވީނަމަވެސް އަދި ރާއްޖޭގަ ޝަރީއަތް ކުރުމުގެ އާއްމު އުސޫލަށް ބެލިކަމުގަ ވީނަމަވެސް ދެފަރާތުން ދައްކާ ވާހަކަތަކަށް ވަރަށް ބޮޑަށް ރިއާޔަތް ކުރެވިގެން އާއްމު ގޮތެއްގަ ޝަރީއަތްތައް ކުރިއަށް ގެންދަނީ. އެ ކަންކަން އެގޮތުގަ ރައީސް ނަޝީދުގެ މި ޝަރީއަތުން ފެނޭތޯ އެއީ ގިނަ ބަޔަކު ސުވާލު ކުރާ ކަމެއް. ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީގަ އިއްވަން ޖެހޭ ޚުލާސާ ބަޔާނެއް ވެސް ނެތް އިނގޭތޯ. އަޅުގަނޑު މިކަމާ ގުޅިގެން އިއްވަވާ އެ ޚުލާސާ ބަޔާނަށް އަޅުގަނޑު ކިޔާނީ ޚުލާސާ އެއްފަޅި ބަޔާން އިނގޭތޯ. ޚުލާސާ އެއްފަޅި ބަޔާނެއް އަޅުގަނޑުމެން ކިޔަންވީ. އެއީ މީގެ މުވައްކިލް އިނގޭތޯ، ރައީސް ނަޝީދުގެ ފަރާތުން ހުށަހެޅި އެއްވެސް ހެއްކެއް މިހާ ހިސާބަކަށް ހުށަހެޅިފައެއް ނެތް. މި ވިދާޅުވަނީ ދައުލަތުން ހުށަހަޅާ ހެކިތައް ނަފީ ނުކުރެވޭނެތީވެ ރައީސް ނަޝީދުގެ ފަރާތުން ހެއްކެއްވެސް ހުށައެއް ނޭޅޭ އިނގޭތޯ. އެ ހުށަހަޅާ ހެކިތަކަކުން މި ދައުލަތުގެ ހެކިތައް ނަފީ ނުކުރެވޭނެތީވެ. އެހެން ވިދާޅުވެފަ ދެން މި ވާގޮތަކީ މީގެ ތެރޭގަ އަބްދުﷲ ގާޒީގެ މައްސަލަ، އަބްދުﷲ ގާޒީ ހައްޔަރުކުރި މައްސަލާގަ މި އުފެދެނީ އިނގޭތޯ. މި ޝަރީއަތް މި ކުރެވެމުން މިދަނީ. ދެން ރޮޒޭވެސް ކުރިން ވިދާޅުވި ފަދައިން މިކަމުގަ ހަމަ މި އަބްދުﷲ ގާޒީ ހައްޔަރު ކުރި މައްސަލާގަ ރައީސް ނަޝީދުގެ މައްޗަށް މީގެ ކުރިން އުފުލުނު ދައުވާއެއް ނޫން މިއަދު އުފުލިގެން މިއުޅޭ. ޓެރަރިޒަމްގެ ދައުވާއެއް މިއުޅެނީ އުފުލިގެން އިނގޭތޯ. އުފުލިގެން އުޅޭއިރު މި ހަމަ މިއާ ވަރަށް ވައްތަރު އެހެން މި ޝަރީއަތެއް ވެސް މިހާރު ހިނގަމުން އެބަދޭ. މިސާލަކަށް މި ކާނަލް ނާޒިމްގެ ޝަރީއަތް އިނގޭތޯ. ކާނަލް ނާޒިމްގެ ޝަރީއަތުގަ މި ހިނގާދިޔަ ކަންތަކާ ގުޅިގެން ކާނަލް ނާޒިމްގެ އާއިލާގެ ފަރާތުން މި ޕޮލިސް ކޮމިޝަނަރ ހުސެން ވަހީދުގެ މައްޗަށް ދައުވާއެއް އުފުލުމަށް ހުށަހެޅި އިނގޭތޯ. ހުށަހެޅީމަ މި ދައުވާ ހުށަނޭޅުނީ ނުވަތަ މި ދައުވާ ބަލާނުގަތީ އެމަނިކުފާނު ކުރެއްވި ކަމެއް ވެއްޖާ ކުރެއްވީ އެމަނިކުފާނުގެ މި މަގާމުގެ ހައިސިއްޔަތުން ކަމަށް ވިދާޅުވި އިނގޭތޯ. އެ މަގާމުގެ ހައިސިއްޔަތުން ކަމަށް ވިދާޅުވެފަ. އެހެން ވެއްޖެ ކަމަށްވަންޏާ މި ޝަރީއަތް ނަޝީދުގެ މައްޗަށް މި ހިނގާ ޝަރީއަތަކީ ވެސް އަބްދުﷲ ގާޒީއަކީ ދައުލަތަށް ނުރައްކަލެއް ހުރި ބޭފުޅެއް ކަމަށް މި އެވަގުތު ދައުލަތަށް ފެނިގެން ހައްޔަރު ކުރެވިގެން ދިޔަ ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އަޑު އިވެމުން މި އަންނަނީ އިނގޭތޯ. އެހެން ކަމަށް ވަންޏާ މި ޝަރީއަތުގަ އިނގޭތޯ މި ރައީސް ނަޝީދުގެ މައްޗަށް ވެސް އަދި މިކަމުގަ މި ޒިޔާދުގެ މައްޗަށް ވެސް، އިބްރާހިމް ދީދީގެ މައްޗަށް ވެސް، މޫސާ އަލީ ޖަލީލުގެ މައްޗަށް ވެސް ކިހިނެއްތޯ މި ދައުވާއެއް ކުރާނީ؟ އެބޭފުޅުން ކުރެއްވި ކަމެއް ވެސް ކުރައްވާފަވަނީ އެބޭފުޅުންގެ މަގާމުގެ ހައިސިއްޔަތުންނެއް ނޫންތޯ؟ މިއަދު އެބޭފުޅުން ކުރެއްވި ކަމެއް އެއީ މަގާމުގެ ހައިސިއްޔަތުން ކުރެއްވި ކަމަކަށް ނުވޭ. އެހެންނަމަވެސް ހުސެން ވަހީދު މި ހިންގެވި އޮޕަރޭޝަނެއް ކަމަށް ވަންޏާ ހިންގަވާފަވަނީ އެމަނިކުފާނުގެ މަގާމުގެ ހައިސިއްޔަތުން ކަމަށްވޭ. ނާޒިމްގެ އާއިލާގެ އެތައް ބައިވަރު ހައްގުތަކެއް ގެއްލިގެން ދިޔައިރުވެސް އެމަނިކުފާނުގެ މައްޗަށް ދައުވާއެއް ވެސް ނޫފުލޭ އިނގޭތޯ. އެހެން މި ދެކޮޅެއް ނުޖެހޭ އިނގޭތޯ. ފުރަތަމަ މި ޝަރީއަތް ދެކޮޅު ނުޖެހޭ ވާހަކަ މި ދަންނަވަނީ. ދެން ދައުލަތުން މި ދެއްކެވި ހެކިތަކެއް އެކަނި މިއޮތީ އިނގޭތޯ. ދައުލަތުން ދެއްކެވި ހެކިތައް ދެން މީގެ ތެރޭގަ އެތައް ގޮތްގޮތަކަށް އެނބުރިގެން އައިސް މި ހަމަ ކުރީގަވެސް ދެއްކި ވާހަކަތައް މުޅިން އެހެން ގޮތަކަށް ބަދަލުކޮށްގެން ވެސް އެބަ އާދޭ. އައިސް މިހެން ހުއްޓަ ކުއްލިއަކަށް މި ވާގޮތަކީ މި ހެކިތައް ހުށަހަޅަން ޖެހޭނީ މުވައްކިލުގެ ފަރާތުން ނުވަތަ ދައުލަތުގެ ފަރާތުން. އެހެން ނޫންތޯ؟ މި ކޮންމެ ގޮތެއްވިޔަސް މި ޝަރީއަތެއް ހިނގާ ކަމަށް ވަންޏާ ޝަރީއަތުގަ ޝާމިލުވާ ދެ ފަރާތުން ހެކި ހުށަހަޅަން ޖެހޭނެ އިނގޭތޯ. މިހެން އޮއްވާ އަޅުގަނޑުމެންނަށް މި ޝަރީއަތުގަ ފެނިގެން މިދިޔައީ ކުއްލިއަކަށް ފަނޑިޔާރުންގެ ބެންޗުން ހެކި ހުށަހަޅާތަން ފެނިގެން މިދިޔައީ އިނގޭތޯ. އެގޮތުން އަބްދުﷲ ގާޒީ މި ހުށަހެޅީކީ ދައުލަތަކުންނެއް ވެސް ނޫން. އިނގޭތޯ؟ ފަނޑިޔާރުންގެ ބެންޗުން އަބްދުﷲ ގާޒީގެ ހެކި ނަގަން މި ނިންމީ. އިނގޭތޯ؟ މީ އަނެއްކާ އަނެއްކޮޅުން އަނެއްކާ އަނެއް އަރަހެއް. އިނގޭތޯ؟ މި ގާނޫނީ ގޮތުން ބަލާކަމަށް ވަންޏާ. އަޅުގަނޑަކީ ގާނޫނީ މާހިރެއް ނޫން. އެހެން ނަމަވެސް އާންމު ރައްޔިތެއްގެ ގޮތުން މިކަހަލަ ކަންތައްތަކާ ދޭތެރޭގަ ފިކުރުކޮށް ވިސްނާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ހަމަ ބުއްދިއެއް ގަބޫލެއް ނުކުރޭ މިކަމެއް. އިނގޭތޯ؟ ފަނޑިޔާރުންގެ ބެންޗުން މި ހެއްކެއްގެ ގޮތުގަ ބޭފުޅަކު ގެންނަން ނިންމަވާފަ، އެ ހެކި ބެއްލެވޭނެ ކަމަކަށް. ހެކި ހުށަހަޅަން ޖެހޭނީ އެ ޝަރީއަތުގަ ހިމެނޭ ދެފަރާތުގަ ހިމެނޭ ފަރާތްތަކުން. އިނގޭތޯ؟ ދެން އަނެއްކާ އަނެއްކޮޅުން މިއާ އެކު މި އަބްދުﷲ ގާޒީ ގެނެސްގެން އަބްދުﷲ ގާޒީގެ ފަރާތުން ހެއްކެއްގެ ގޮތުގަ ހުށަހެޅުނު އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެންނަކަށް ލިބުނު މައުލޫމާތާ މި ޝަރީއަތާ ބެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ދިރާސާ ކުރިއިރު، އަޅުގަނޑުމެންނަކަށް އަބްދުﷲ ގާޒީގެ ފަރާތުން ހެއްކެއްގެ ގޮތުގަ ހުށަހެޅުނު އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެންނަކަށް ފެންނާކަށް ނެތް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނީ އަބްދުﷲ ގާޒީ އެތަނުގަ ވަޑައިގެން އިންނަވާ ހުކުމެއް އިއްވެވިތަން. ދެން ފަހަރެއްގަ ވެދާނެ އެމަނިކުފާނަކީ ފަނޑިޔާރެއް ކަމަށް ވާތީ އެމަނިކުފާނު ވާހަކަ އެމަނިކުފާނު ހެއްކެއްގެ ގޮތުގަ އަމިއްލަފުޅަށް ދެކެވަޑައި ނުގެން ހުކުމެއް އިއްވެވި. އެއީ ވިދާޅުވެ ރައީސް ނަޝީދު މިކަމުގަ ޒިންމާ ނަންގަވަން ޖެހޭނެ ކަމަށް ވިދާޅުވި. އިނގޭތޯ؟ ޒިންމާ ނަންގަވަން ޖެހޭނެ ކަމަށް ވިދާޅުވީމަ އެއީކީ ހެކި ހުށަހެޅުނީ ކަމަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. އެއީ ފަނޑިޔާރެއްގެ މަގާމުގަ މިހާރު ހުންނެވި ބޭފުޅަކު ވަޑައިގެން ރައީސް ނަޝީދު މިކަމުގަ އެބޭފުޅާގެ ހައްޔަރަށް މި ޒިންމާ އުފުއްލަވަން ޖެހޭނެ ކަމަށް ނިންމެވި ނިންމެވުމަކީ މި އަބްދުﷲ ގާޒީ ކުރެއްވި ހުކުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ބަލައިގަންނަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މި އިއްވާ ހުލާސާ ބަޔާނާ މި ނިންމާ ނިންމުމާ އަނެއްކާ މި އެއްފަޅި ބަޔާން އިނގޭތޯ؟ މި އެއްފަޅި ބަޔާނާ މި އެއްޗިއްސަށް ބަލާކަމަށް ވަންޏާ މީ ތާކުންތާކު ނުޖެހޭ ޝަރީއަތެއް. މިއަދު ދިވެހި ދައުލަތުގެ އެންމެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން ރައީސް ޔާމީނު ހަގީގަތުގަ މި ގެއްލިގެންދާ ހައްގުތައް ދިފާއުކޮށްދެއްވުމަކީ އެމަނިކުފާނުގެ ޒިންމާއެއް އިނގޭތޯ؟ ރައީސް ނަޝީދަށް ގެއްލިގެން މިދާ ހައްގުތައް ވެސް އަދި ހަމަ މިކަމުގަ މި ޝާމިލުވާ މި ހެކީގެ ގޮތުގަ މި ހުށަހެޅިގެން ދިޔަ އަބްދުﷲ ގާޒީއަށް ވެސް ގެއްލިގެންދާ ހައްގުތަކެއް ވާކަމަށް ވަންޏާ، މި އެ ހައްގުތައް ވެސް ދިފާއުކޮށްދެއްވުމަށް މިއަދު ރައީސް ޔާމީން މި ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ހައިސިއްޔަތުން އެމަނިކުފާނަށް ލާޒިމް ކުރާ ކަންތައްތައް އިނގޭތޯ؟ އެހެންވެ، އެމަނިކުފާނު މި ކުޅޭ ކުޅޭ މި ޝަރީއަތެއްގެ ގޮތަށް މީތި ހައްދަވައިގެން އެމަނިކުފާނު ބޭނުންފުޅުވާ ސިޔާސީ ކުލަ މީގަ ޖައްސައިގެން ގެންދިޔުމަކީ މި ދައުލަތަށް ވެސް ހުރި ރަނގަޅު ގޮތެއް ނޫން، މި ރާއްޖޭގެ ރައްޔިތުންނަށް ވެސް ހުރި ރަނގަޅު ގޮތެއް ނޫން، މި ރާއްޖޭގެ ދުސްތޫރީ ނިޒާމަށް ލިބިގެންދާ ވަރަށް ނިކަމެތި ކަމެއް މި ކަމަކީ. އިނގޭތޯ؟ އެހެންވީމަ މި ރާއްޖޭގެ ދުސްތޫރީ ހަޔާތަށް މިވަރުގެ ކަޅު އަނދިރި މި ދުވަސްތަކެއް ގެނައުމަކީ ރައީސް ޔާމީނު ކުރައްވައިގެން ވާނެ ކަމެއް ނޫން. އިނގޭތޯ؟ އެމަނިކުފާނު ވިދާޅުވަނީ ތިމަންނައަކަށް ޝަރީއަތަކަށް އަތެއް ނުބޭނޭނެ ވިދާޅުވާއިރު އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. ދިވެހި ދައުލަތުގެ އެންމެ އިސް ވެރިޔާއަކީ މިހެން ހިނގާ ކަންތައްތައް ވެސް ރައްޔިތުންނަށްޓަކާ މި ދައުލަތަށް، މި ދައުލަތް ހިންގުމުގަ މި ހުރިހާ ކަމެއްގެ މައްޗަށް ޒިންމާ ނަންގަވަން ޖެހޭ ބޭފުޅެއް. އިނގޭތޯ؟ އެއީ ޝަރުއީ ނިޒާމުގަ ވެސް ރައްޔިތަކާ ދޭތެރޭ ގޯސްކޮށް ކަންތައްތައް ހިނގާކަމަށް ވަންޏާ އެމަނިކުފާނުގެ ޒިންމާއެއް އެ ރައްޔިތަކަށް އެ ހައްގު ހޯދާ ދެއްވުމަކީ. އިނގޭތޯ؟ އަދި އެހެނިހެން ދާއިރާތަކުގަ ވެސް، ސަރުކާރު ހިންގުމުގަ ވެސް ނޭދެވޭ ކަންތައްތަކެއް ކޮރަޕްޝަނާ މި ކަންތައްތައް ހިނގާކަމަށް ވަންޏާ އެމަނިކުފާނު ޒިންމާ ނަންގަވަން ޖެހޭނެ އެކަމުގަ ވެސް. އިނގޭތޯ؟ އަނެއްކާ އަނެއްކޮޅުން ގޮއްސަ ރައްޔިތުންގެ މަޖިލީހުގަ މި އަޣުލަބިއްޔަތެއް އޮތަތޭ ކިޔާފަ ނުވަތަ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ހިނގާ ކަންތައްތަކެއްގަ ހަމަ އެމަނިކުފާނަކީ ދައުލަތުގެ އެންމެ އިސް ވެރިޔާ ކަމުގަ ވީ ހިނދު އެމަނިކުފާނު ޖެހިވަޑައިގަންނަވާނެ ރައްޔިތުންގެ މަޖިލީހުން ވެސް ނުބައި ގާނޫނުތައް ހަދާ، ތާކުން ތާކު ނުޖެހޭ ގާނޫނުތައް ހަދާ ކަމަށް ވަންޏާ އެކަންތައް ކުރަން. އެހެންވެގެން ނޫންތޯ އެމަނިކުފާނަށް އެ ތަސްދީގު ކުރުމުގެ ބާރު ވެސް މިއޮންނަނީ ދީފަ. ނުވަތަ ތަސްދީގު ނުކޮށް އަނބުރާ ފޮނުވާލުމުގެ ބާރު ވެސް އެމަނިކުފާނަށް ދީފަ މިއޮންނަނީ. އެއީ ދައުލަތުގެ އެންމެ އިސް ވެރިޔާ. އިނގޭތޯ؟ އެހެންވީމަ މިއަދު ތިމަންނައަކަށް ޝަރީއަތަކަށް އަތް ނުބޭނޭނެ، ތިމަންނައަކަށް މިވެނިކަމެއް ނުކުރެވޭނެ، ތީ އަނެއް މި ޝަރުއީ މަރުހަލާއިން ތިކަންތައްތަކަށް އަމިއްލައަށް ދިފާއުވާށޭ ކިޔާފަ ބޯދަމައެއް ނުގަނެވޭ ރައީސް ޔާމީނަކަށް. އިނގޭތޯ؟ އަޅުގަނޑަށް މިއަދު އަޑުއިވިގެން ދިޔައީ ރައީސް މުހައްމަދު ނަޝީދު މި ހައްޔަރުކުރި މައްސަލާގަ ރައީސް ނަޝީދުގެ ޝަރީއަތް ހުއްޓުވައިދިނުމުގެ ވަގުތީ އަމުރަކަށް ބޭފުޅެއްގެ ފަރާތުން ހައިކޯޓުގަ އެދިވަޑައިގެން މަންޒަރު. އިނގޭތޯ؟ ހައިކޯޓަށް މި ހުށަހެޅި މައްސަލާގަސް ދެންމެ އަޅު މި ފާހަގަކުރި ބައެއް ކަހަލަ ކަންކަން ހާއްސަ ގޮތެއްގަ ރައީސް ނަޝީދަށް މި ޝަރީއަތެއްގެ ތެރެއިން ލިބިވަޑައިގަންނަވަން ޖެހޭ ހައްގުތައް ލިބިވަޑައި ނުގެން ޝަރީއަތުގެ މަޖިލީސްތައް ކުރިއަށް ގެންދަވާތީ. އެކަމަށް ރިއާޔަތްކޮށްފަ މި ޝަރީއަތް ވަގުތީ ގޮތުން ނަމަވެސް ހުއްޓުވައިދިނުމުގެ އަމުރަކަށް ހައިކޯޓުގަ މި އެދިވަޑައިގަތީ. ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ، ހުކުރު ދުވަހަށް ފަހުގަ ދެން އޮންނަ ޝަރީއަތެއްގެ މަޖިލީހުގަ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ ރައީސް ނަޝީދާ ދެކޮޅަށް މި ހުށަހެޅިފައިވާ މައްސަލާގަ ވަކި ގޮތްތަކެއް ނިމިގެން ދާނެ. އެ ނިންމާނެ ގޮތްތަކަކީ ކޮބާކަމެއް ދެން އަޅުގަނޑުމެންނަކަށް އަދި ކުރިއާލާ ދަންނަވާކަށް ނޭނގެ. އެހެންނަމަވެސް ބައެއް ބޭފުޅުން އެކަންކަން އެބަ އަންދާޒާ ކުރައްވާ. ރޮޒޭ ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ މިހާރު ޝަރީއަތް މި ކުރިއަށް ދާގޮތުން ކުރިއަށް އޮތްތާގަ ޝަރުއީ ނިޒާމާ ދޭތެރޭގަ ރައްޔިތުންގެ ހިތްތަކުގަ ކިހާވަރެއްގެ ނުތަނަވަސްކަމެއް އަދި މިހާރު އޮތް ޔަގީންކަމަށް ކިހާވަރެއްގެ ކިލަނބުކަމެއް އަރައިގެން ދާނެތޯ މި ޝަރީއަތުގެ ސަބަބުން؟ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މިހާރުވެސް ޝަރުއީ ދާއިރާޔާ ދޭތެރޭގަ ރައްޔިތުންގެ ހިތަކު ނެތް އިނގޭތޯ އެއްވެސް އިތުބާރެއް. އެކަން އެބަ އެނގޭ ފެށުނީއްސުރެ މި ޝަރީއަތް ކުރިއަށްދާ ގޮތުންނާ، މި ގައުމުގަ އެހެން ކަންތައްތަކުގެ ޝަރީއަތްތައް ވެސް ކުރިއަށް ގޮއްސަ ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް ފެނޭ ހަމަ ބޮޑެތި ކުށްތައް ކުރާ މީހުން ޝަރީއަތުގެ މަޖިލީހުގަ ބަރީއަވެގެން ދާތަން. އެހެން ނަމަވެސް ސިޔާސީ ކުށްވެރިންނާ ޖެހުނީމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރައީސް ނަޝީދު ވެސް އެ ވިދާޅުވިހެން ފަޓާސް ބަރިއެއްހެން މި ޝަރީއަތް ކުރިއަށް ދާތަން. މީހަކު މަރާލާ މީހެއްގެ ޝަރީއަތް 4 އަހަރު 5 އަހަރު ވާއިރުވެސް ކޮށް ނުނިމި އެބަދޭ. ކުދިކުދި ކަންތައްތަކުގަ ހުށައެޅޭ މި ޝަރީއަތަށް ހުށައެޅޭ މައްސަލަތައް ވެސް އެތައް ޒަމާނެއް ވާއިރުގަ ހަމަ މި ކުރިއަށް ނުގޮސް އެބަ ހުރޭ. އެކަމަކު މިހާރު މި ކަންތައް މި ދާގޮތް މި ބަލާގަނެވޭނެ ކަންކަމެއް ނޫން. އަނެއްކާ ޝަރީއަތްތަކުގެ ގާޒީންގެ ފަނޑިޔާރުންގެ ގޮތުގަ ތިއްބަވާ ބޭފުޅުންގެ އަބުރު ގެއްލިފަ ވުމާ، އެބޭފުޅުން ސިޔާސީ ވެގެން ގޮސް ސިޔާސީ ވާހަކަތައް ދެއްކުމާ، ސިޔާސީ ބޭފުޅުންނާ ބައްދަލު ކުރުމާ، މި ހުރިހާ ކަންތައްތަކެއް މިހާރު ހާމަ ގޮތުގަ ވެގެން މިދަނީ. އަޅުގަނޑުމެންނަށް އިހަކަށް ދުވަހަކުވެސް އަޑުއިވިގެން ދިޔައީ މި ރައީސް ނަޝީދުގެ ޝަރީއަތުގަ ހިމެނޭ މި އެއް ގާޒީއާ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ ކެފޭއެއްގަ ބައްދަލުކޮށްގެން ވާހަކަތަކެއް ދެއްކި ވާހަކަ. އޭގެ ފަހުން އަނެއްކާ ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޕީޕީއެމްގެ އިވެންޓެއްގަ ޕީޕީއެމްގެ މިނިސްޓަރުންނާ އެކްޓިވިސްޓުންނާ އެކީގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އިންނެވި ފޮޓޯތަކެއް. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް ފެނުނީމަކާއެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މިނިވަން މުއައްސަސާތަކަށާ މި ކޯޓުތަކަށް ރައްޔިތުންގެ އިތުބާރު ބޮޑުވެގެން ދާނެ ކަންކަމެއް ހެނެއް މީކީއެއް. މިކަހަލަ މަންޒަރުތައް ފެނުނީމަ ރައްޔިތުން ކޯޓުތަކަށާ އިންޑިޕެންޑެންޓް އިންސްޓިޓިއުޝަންސްތަކަށް ކުރާ އިތުބާރު މިދަންނަނީ ހަމަ ވަރަށް ބޮޑަށް ގެއްލިގެން ގޮއްސަ. ޕްރޮސިކިއުޓަރ ޖެނެރަލް މިހާރު ކަންކަން ކުރައްވާ ގޮތުން ރާއްޖޭގަ ހުންނެވި ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ ދޭތެރޭގަ ރާއްޖޭގެ ރައްޔިތުންނެއް އިތުބާރެއް ނުކުރޭ. އެތައް ބޮޑެތި މައްސަލަތަކެއް ހަމަ ހުއްޓަ މި މައްސަލަ ނަގާގެން މި މައްސަލަ ހަމަ އެއް ހެކިތަކެއްގެ މައްޗަށް އެއް ދައުވާއެއް، މި ހަމަ އެކަނި ދައުވާގެ ނަން ބަދަލުކޮށްލާފަ އަޅުގަނޑުމެންނަށް މި ފެނުނީ ރައީސް ނަޝީދުގެ މި ކޭސްގަވެސް އަދި ކާނަލް ނާޒިމްގެ ކޭސްގަވެސް ހަމަ ދެ ކޭސްގަވެސް އެއް ހެކިތަކަކާ އެއް ހުރިހާ ކަމެއް އެއްގޮތަކަށް އޮއްވާ ހަމަ ކުއްލިއަކަށް ދައުވާ ބޮޑު އެއްޗަކަށް ބަދަލުކޮށްލާތަން މި ފެނުނީ. އެހެންވީމަ މިގޮތަށް އަމަލުކުރަންޏަކާމުން އަޅުގަނޑުމެންނަކަށެއް ނޯންނާނެ ޝަރުއީ ނިޒާމަކާ ދޭތެރޭގަ އިތުބާރު ކުރެވޭކަށް. ދެން ފުލުހުންގެ މުއައްސަސާ. ފުލުހުންގެ މުއައްސަސާޔާ ދޭތެރޭ ވެސް އަޅުގަނޑުމެން ޝައްކު އުފެދޭ ހިސާބަށް ހަމަ ކަންތައްތައް ހަމަ ގޮއްސަ މިހާރު މިހިރީ. ކާނަލް ނާޒިމްގެ ޝަރީއަތަށް ބަލާލާއިރުގަ އެގެއިން އެ ހޯދި ބަޑިއަކާ ޕެންޑްރައިވަކާ ތިން ބުލެޓެއްގެ ވާހަކަ މި ދައްކަނީ. މިހާރު އަޅުގަނޑުމެންނަށް މި އަޑު އިވެނީ އެއްކަލަ ޕެންޑްރައިވްގަ އެބައޮތޭ ޖަހާފަ މި ތިން އުންޑައިން މަރަން ނިންމާފަ މިވަނީ ރައީސް ޔާމީނާ މިނިސްޓަރު އަދީބާ މި ސީޕީއާ ކަމަށް. ދެން ކޮންކަހަލަ ވާހަކަތަކެއްތޯ އަޅުގަނޑު ހިތަށް މި އަރަނީ މީގެ ޖަހާ މި މި ކާނަލް ނާޒިމަކީ ހަނދާން ނެތޭ ބަލި ޖެހިފަ ހުރި ބޭފުޅެއްތޯއޭ ޕެންޑްރައިވެއްގަ މި ތިން ބުލެޓު މަރަން ޖެހޭ ތިން މީހުންގެ ނަން ލިޔެގެން އުޅޭ. މިކަހަލަ ވާހަކަތައް މީހުން ގަބޫލެއް ނުކުރާނެ ދެއްތޯ؟ މީހާ މަރަން ގޮސް އަވަހަށް ޓަކި ކިޔާފަ ލެޕްޓޮޕެއް ނަގާ ޕެންޑްރައިވް ޖަހާލާ ކާކުތޯ މަރާލަން ޖެހެނީ މީގެން ނަގާ ބަލާލާ ޕެންޑްރައިވަކަށް އަޅާގެން ޖީބަށް ލާގެން ހިފާގެން އުޅޭ. މިކަހަލަ ވާހަކަތައް މި ނިކުމެ ދައްކަނީ. ދެން އަނެއްކާ މި ޕެންޑްރައިވުން ކޮންމެ ދުވަހަކު އާ އެއްޗެއް ފެންނަނީ. މީ އެއްކަލަ އުމަރުގެ ސުނބުލި ގޮތަށް އެހެން ނޫނިއްޔާމު ބަނޑުބޮޑުވެގެން ވިހަން ތައްޔާރުވެފަ. ހަމަ އިރުއިރުކޮޅާ ކޮންމެސް އެއްޗެއް އޭގެ ތެރެއިން އެބަ ނިކުމޭ. އަޅުގަނޑަށް ހީވަނީ އެންމެ ފަހުން ރައީސް ޔާމީނު މި މިނިސްޓަރު އަދީބު ލައްވާ ކުރުވަން ބޭނުން ހުރިހާ ކަމެއް ކޮށް ނިމުނީމަ އަދީބު ގޮޅިއަކަށް ފައްތަންވީމަ ހަމަ މި ޕެންޑްރައިވުން ކަންނޭނގެ އެއްޗިހިތަކެއް ނުކުންނަން ފަށާނީ. އެހާ ހިސާބުގަ މި ޕެންޑްރައިވްގެ ކަންތައް މިއުޅެނީ. އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ ދެކޭ ޕެންޑްރައިވްތަކާ ވަރަށް މި ތަފާތު ވައްތަރެއްގެ ޕެންޑްރައިވެއް މި ބޭފުޅުން މި ގެންގުޅޭ. ހަމަ މާދަން ކޮންމެސް އެހެން ވާހަކައެއް ހޯދަން ވެސް އެއްކަލަ ޕެންޑްރައިވުން ނެރޭނެ އެ ވާހަކަ. އިނގޭތޯ؟ އެހެންވީމަ މިހެން ކަންތައްތައް ކުރުވީމަ ފުލުހުންނަކަށް ވެސް އިތުބާރެއް ނުކުރާނެ ރައްޔިތުންނެއް. ނާޒިމްގެ ކުރިމައްޗަކު އެއް ނޫން މި އެއްޗިހިތަކެއް އެގޭ ތެރޭ ނެރިގެން ދިޔައީކީއެއް. އެމަނިކުފާނުގެ މި ފިންގަ ޕްރިންޓެއް ނޫން އެބުނާ ބަޑިއެއްގަ ހުރީކީއެއް. ދެން މިހާރު އަނެއްކާ ޕެންޑްރައިވް ހަމަ ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު ޕެންޑްރައިވުން އެއްޗެހި ނުކުންނަނީ. އެހެންވީމަ އެ ހިސާބަށް ދިޔާމަ ކިހިނެއްތޯ އަޅުގަނޑުމެން ފުލުހުންގެ މުއައްސަސާއަށް ވެސް އިތުބާރު ކުރާނީ؟ ޝަރީއަތުގެ މަޖިލީހަށް އިތުބާރު ކުރާނީ ކިހިނެއްތޯ ފަނޑިޔާރުން މި އުޅޭ ގޮތުން؟ ފަނޑިޔާރުންގެ އެކި ފާޑުފާޑުގެ ފިލްމުތަކާ އެއްޗެހި ފެނުނީމަ އެމީހުންނަށް މި ލިބެނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ރައީސްކަން. އޭގެ ފަހުން ދެން އަނެއްކާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ފަނޑިޔާރުންނާ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ އެއްވެގެން ސައްލާކޮށް މަޝްވަރާކޮށް ރައީސް ނަޝީދުގެ ޝަރީއަތް ހަމަ ނިންމާލާފަ އެރޭ ކޮންކަމަކާތޯ މި ފަނޑިޔާރަކާ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ ބައްދަލު ކުރަންވީކީ؟ އަޅުގަނޑުމެންނަކަށް ހަމަ ނުފެނޭ. ދެން މިހާރު މި ގައުމުގެ ހާލަތު ހުރި ގޮތުން މި ބޭފުޅަކު ބައްދަލު ކުރާކަށް ވެސް މިހާރު ވަގަކަށް ވެސް ނޯވޭ. ކުރީ ޒަމާނުގަ ވިއްޔާ އަޅުގަނޑުމެން އަޑުއަހަނީ މި މީހުން ތަންތަނަށް ގޮސް ވަގަށް ތިބެ ބައްދަލު ކުރާ ވާހަކަ. މިހާރު މި ސަރުކާރުގެ މި ގުންޑާ ކަން މައްޗަށް ގޮސް އޮތް ހިސާބަކީ ލަދެއް ނުހުންނަނީ ހަމަ އެއްވެސް ގޮތަކަށް. ހަމަ ކޮންމެ ތަނެއްގަ ވެސް ކޮންމެ ކަމެއް ވެސް ކުރަންވީ އެބަ އެނގޭ ތިމެންނަމެން ގަޔަކު އަތެއް ނުލާނެކަން، ތިމެންނަމެންނަކާ ދޭތެރޭގަ ޝަރީއަތެއް ވެސް ނުކުރެވޭނެކަން، ތިމެންނަމެން ހުރި މަގާމަކުން ވައްކެއް ވެސް ނުކުރެވޭނެކަން. އެހެންވީމަ ހަމަ ނުކުމެގެން އެމީހަކު އުޅޭނެ ވައްތަރަކަށް އެމީހަކު އުޅޭ ގޮތަށް މިކަންތައް ހަމަޖެހިފަ މި އޮންނަނީ. ދެން ދެންމެގަ ވާހަކަ ދެއްކެވިއިރުގަ ސޮބާވެސް ފާހަގަކުރޭ، ރައީސް ޔާމީން ޝަރީއަތުގެ މަޖިލީހަށް އަތްކޮށްޕާށެކޭ މީހަކު ނުބުނޭ. ރައީސް ޔާމީން ޝަރީއަތުގެ މަޖިލީހުގެ ތެރޭގަ ކުރަންޖެހޭ ކަމެއް ކުރާކަށް ނުބުނޭ. އެކަމަކު، ރައީސް ނަޝީދު ހައްޔަރުކޮށްގެން ގެންގޮސް ދޫނިދޫގަ މި ބާންދާ ބޭންދުން އިނގޭތޯ؟ ހޯމް މިނިސްޓަރަށް އެބަ އޮވޭ ބާރު ކޮން ތާކުތޯ ރައީސް ނަޝީދު ބަހައްޓާނީ؟ ދޫނިދޫގަތޯ، ގޭގަތޯ، ފުލުސް އޮފީހުގަތޯ، ސިފައިންގޭގަތޯ؟ މިއިން ކޮންމެ ކަމެއް މިކަން މި ތަނެއް ޑިސައިޑް ކުރުމުގެ ބާރު ހޯމް މިނިސްޓަރަށް އެބަ އޮވޭ. ހޯމް މިނިސްޓަރަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރިހަމަ ބާރު ހިނގާ މީހެއް. އެހެންވީމަ ރައީސް ނަޝީދު ޖަލުގަ ބާންދާގެން، ދޫނިދޫގަ ބާންދާގެން އެ ކުރާ ކަމަކީ އެ ހަމަ ސީދާ ރައީސް ޔާމީނު ކުރާ ކަމެއް. އެއީ ޝަރީއަތުގެ މަޖިލީހަކާ ގުޅުން ހުރި ކަމެއް ނޫން. ޝަރީއަތުގެ މަޖިލީހަކުން ނާންގާ ރައީސް ނަޝީދު ބާންދަން ޖެހެނީ ދޫނިދޫގައޭ ނޫނީ މިވެނި ތަނެއްގައޭ. ކޯޓަށް ހާޒިރު ކޮށްދޭށޭ ފުލުހުންގެ ބެލުމުގެ ދަށުގަ އޮތީ. އެހެންވީމަ، އެ ކުރާ ކަންތަކުގަ ރައީސް ޔާމީން ބޯދަމާގަނެވޭނެ ގޮތެއް ތިމެންނަކީ ޝަރީއަތުގެ މަޖިލީހަށް އަތްލާ މީހެއް ނޫނޭ ބުންޏަކަސް އަޅުގަނޑުމެންނަށް ހަމަ މި ކަންކަން މި ވަމުން ދާ ގޮތުން ރައީސް ޔާމީނު މި ރައީސް ނަޝީދު ގެންގޮސް ދޫނިދޫގަ ބާންދާފަ އިން ކަމީ އެބޭފުޅާ މީގެ ތެރެއަށް ވަދެފަ ހުރި ވަރު އަޅުގަނޑުމެންނަށް ފެނިގެންދާ ކަމެއް. ސޮބާ ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ އަޅުމެން ބަލާގެން ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އެބަވޭ ރާއްޖޭގަ މިނިވަން މުއައްސަސާތައް ހަރަކާތްތެރިވާން ޖެހޭނީ ކިހިނެއްކަން. ދައުލަތުގެ ތިން ބާރު ކަނޑައެޅިފަވާ، މި ތިން ބާރު ވަކިކުރެވިފަވާއިރުގަ ޖުޑިޝަރީ މިނިވަންކަމާއެކު ހިނގަން ޖެހޭނެ ކަމަށް، ކޮންމެ ރައްޔިތަކަށް އެ ޖުޑިޝަރީގެ ތެރެ ނުވަތަ ޝަރުއީ ނިޒާމުގެ ތެރެ އިންސާފު ލިބޭނެ ކަމަށް ބަޔާންކޮށްފަ އެބަވޭ. ޝަރީއަތްތައް ކުރިއަށް ދާގޮތުން ޖުޑިޝަރީއާ މެދުގަ ގާނޫނު އަސާސީގަ މިއޮތް ތަސައްވުރަށް ކިހާވަރެއްގެ ކިލަނބުކަމެއް އައިސްދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިނގޭތޯ މި ޝަރީއަތަށް މި ރާއްޖޭގެ މިހާރު މި ހިނގަމުންދާ ޝަރުއީ ނިޒާމާ، ޖިނާއީ އަދުލުގެ ނިޒާމު އިނގޭތޯ އަޅުގަނޑު މި ދަންނަވަނީ މި ރައީސް ޔާމީނުގެ މި ސަރުކާރު އުފެދުމަށް ފަހު އިނގޭތޯ މީގެ ކުރިން ވެސް ދެން ހުރޭ އިޝޫސް އިނގޭތޯ މި ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ތެރޭގަ ހަމަ މި ޖިނާއީ ގޮތުން މި ދައުވާ ކުރެވޭ މީހުންނާ ދޭތެރޭގަ ހަމަހަމަކަން ނެތުމާ މި ކަންތައްތައް ހުރޭ. އެކަމަކު މިއަދު މި ސަރުކާރު އުފެދުނު ފަހުން މިއަދު ދިވެހިރާއްޖޭގެ ޖިނާއީ އަދުލުގެ ނިޒާމް އަޅުގަނޑު މި ސިފަކުރަނީ ހަމަ ސީދާ ޖަހާލަތުގެ ތެރެއަށް އެއްލާލެވިއްޖެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ހަމަ ސީދާ ކަނޑައެޅިގެން ޖަހާލަތުގެ ތެރެއަށް އެއްލާލެވިއްޖެ އިނގޭތޯ. މިއަދު ރޮޒޭ ވެސް އެ ވިދާޅުވިހެން މިއަދު މި ޕްރޮސިކިއުޓަރ ޖެނެރަލާ ފަނޑިޔާރަކާ ބައްދަލު ކުރައްވާ ތަންތަނުގަ ގުޑުގުޑާ ހިއްޕަވަން ތިއްބަވާގެން ސައްލާ ކުރެއްވުން ވެސް އެއީ މިއަދު އޯކޭ ކަމެއް އިނގޭތޯ. އެހެންވީމަ، މިއަދު ނެތީ އިނގޭތޯ އެއްވެސް ކަހަލަ މި އަނެއް ބުނާ ކޯންޏާ ރިގްރެޓެއް ރިމޯސްއެއް އިނގޭތޯ ނުވަތަ ލަދެއް ލަދުވެތި ކަމެއް ވެސް މީގެ ތެރޭގަ ނެތީ އިނގޭތޯ މިއަދު މި ބޭފުޅުންގެ އަމަލުތައް މިހިރަ ގޮތުން. އެހެންވީމަ ހަގީގަތުގަ ޝަރުއީ ނިޒާމާ ދޭތެރޭގަ ވެސް ރައްޔިތުން މިއަދު ދެކޭ ގޮތް ވަރަށް ބޮޑަށް ތަފާތު ވެއްޖެ އިނގޭތޯ. މުޅި ޝަރުއީ ނިޒާމަށް ރައްޔިތުންގެ އިތުބާރު މިދަނީ ގެއްލެމުން. ގެއްލެން ޖެހޭ ސަބަބުތަކަކީ މިހިރަ އިނގޭތޯ. މިސާލަކަށް ދަންނަވާކަންޏާ އަޅުގަނޑުމެންނަށް ދާދި ފަހުން އަޑުއިވިގެންދިޔަ ޝަރީއަތަށް ހުށަހެޅުނު ކޮންމެސް މީހެއްގެ މައްސަލައެއް ހުށަހެޅިގެން ދިޔައިރު، މި އޭގެ ތެރޭގަ މި ޝަރީއަތަށް ހުށަހެޅުނު މީހާގެ ބޮޑުވާ އިނގިލީގަ ރިއްސާތީވެ އިނގޭތޯ އެދުވަހު އެ ޝަރީއަތުގެ މަޖިލީސް ނުބޭއްވިގެން ދިޔައީ އިނގޭތޯ. އެކަމަށް ރައީސް ނަޝީދަށް ނުލިބުނޭ އިނގޭތޯ މި ހެއްކެއް ހުށަހަޅާލާނެ ވަގުތު ވެސް އިނގޭތޯ. މީތި މިދަނީ ހަމަ ފާސްޓް ފޯވަޑް ކޮށްލާގެން ހަމަ ގެންދާއިރު އެއްކަ ރޯލަ ވަސްކޮށްލާގެން ބަލާލަންވެގެން އެއްކަ ވީޑިއޯ ފާސްޓް ފޯވަޑް ކޮށްލާ ބީދާން މީތި މި ގެންދަނީ އިނގޭތޯ. އެކަމަކު މި ދެން މި އެކުލަވާލި ނުކުތާތައް ހުށަހެޅުމަށް އެބޭފުޅާ ބައްދަލުކުރެއްވުމަށް އެދިވަޑައިގެން. މިއަދު އަޅުގަނޑުމެންނަކަށް ހަމަ އެއްވެސް ކަހަލަ އިތުބާރެއް ރޮޒޭ ވެސް ހަމަ ފާހަގަކުރެއްވިހެން. ކަމެއް ނެތްކަން އެބަ ވިދާޅުވޭ. ދެން މިހެން ކަންކަން މި މަގުން މި ހުރިއިރުގަ ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް މިއަދު މި އަޑުއިވިގެން ދިޔައީ މިއަދު މި ޔޫތު ހުންނަ މި ތާކުން ތާކު ނުޖެހޭ އެއްޗެހިކަން މިއަދު ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ. އިށީނދެ ވަޑައިގަންނަވަން ސަރުކާރުން ތައްޔާރަށް އޮތްކަމަށް، އަދި މަޖުބޫރު ކުރުވާން ކަންކަން ކުރުވަން އުޅެގެން އެކަންކަން ނުވާނެ ކަމަށް ރައީސް ޔާމީން މިވަނީ އެ ވިދާޅުވެފަ. މި އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވެނީ މަޝްވަރާ ކުރުމަށް، ޑިމާންޑުތަކެއް ހުށަހެޅުމަށް މިފަދަ ކަންކަމަށް މި ހުށަހަޅުވާފަ އެދިވަޑައިގެންފަ ވާއިރު، އެމްޑީޕީ ޖޭޕީގެ އިންޓަ ޕާޓީ ކޮމިޝަނުން ވެސް އެދިވަޑައިގެންފަ ވާއިރުގަ މި މިއަދު ކުއްލިއަކަށް މި އަޑުއިވިގެން ދިޔައީ ބަހުސްގެ މޭޒުގެ ވާހަކަ. މި މި ފުލުހުން އުޅޭ މައްސަލައަކީ އިނގޭތޯ އަޅުމެން ރައްޔިތުންނަށް އެބަޖެހޭ މީތި ސާފުވާން. ހަމަ ފުލުހުންގެ ފައުޖުތައް ހިނގާފަ، ރައީސް ނަޝީދު ހުންނެވި ތަނަކަށް ގޮސް އެމަނިކުފާނު ފާހާނާއެއްގެ ތެރޭގަ ހުންނަވަނިކޮށް، އެތާ އެތެރެ ވީޑިއޯ ކެމެރާ ކޮށްޕާގެން ވެސް އިނގޭތޯ ހަމަ މި ވީޑިއޯ ކުރެވިފަ އެބައި ހަމަ މުޅި ޓޯޓަލް އެތި އެބައި ހަމަ ވީޑިއޯ ޑޮކިއުމެންޓް ކުރެވިފަ. ހަމަ އެގޮތަށް އިނގޭތޯ ހިނގާދިޔަ ކަމެއް ނޫންތޯ ދިވެހިރާއްޖޭގަ ހަމަ މިގޮތަށް މި ޝަރީއަތްތަކެއް ހިނގާ، އޭގެ ތެރޭގަ ހުށަހެޅުނު ފަރާތްތައް ބަރީއަވެގެން ގޮއްސަ ވާ. އަނެއް މައްސަލައަކީ ހޮނޑާދޫގެ މައްސަލަ އިނގޭތޯ. ހޮނޑާދޫގެ މައްސަލައެއް ބެލިކަމުގަވެސް ފުލުހުން އައިސް ހޮނޑާދޫ ގޮނޑުދޮށަށް ފުންމާލި ހިސާބުންނާ ލޯންޗުގަ މި ކަނޑުގަ ފަތާފަ އައި ހިސާބުންނާ ގޮނޑުދޮށަށް އެރި ހިސާބުންނާ އެތަނުގަ ތިއްބެވި ބޭފުޅުންނާ ހަމަޔަށް މި ދިޔަ ހިސާބުންނާ އެބޭފުޅުން ވަށައިގެން ދެން އެތަނަށް ލާފަހުރި އެއްޗެއްކަމެއް ނުލާހުރި އެއްޗެއްކަމެއް އެތާ ހުރި އެއްޗެއްކަމެއް ނެތް އެއްޗެއްކަމެއް އަޅުގަނޑު މިތާ ވަކާލާތު ކުރާކަށެއް ނެތީމު. އެހެން ނަމަވެސް އެތަނުގަ އޮތް ބިޑިބުރިއަށް ދަންދެން އެބަހުރި އިނގޭތޯ މި އަނެކަތި، މި ރެކޯޑު ކުރެވި ވީޑިއޯގަ. މި ހުރިހާ ކަންކަމެއް ވެފަ އެބަހުރި މިކަހަލަ ކޭސްތަކުގަ އިނގޭތޯ ފުލުހުން ހަމަ މިވެސް އިނގޭތޯ އެ ވިދާޅުވާ ޕްރޮފެޝަނަލް ފުލުހުން އެވެސް. ހަމަ އެ މުއައްސަސާ، އެ ދިވެހިރާއްޖެ، އެ ދުސްތޫރު، އެ ޤާނޫނު އަސާސީ، އެ ޤާނޫނުން މި އަނެއް، އެ މުއައްސަސާ ހިންގުމުގެ ހުރިހާ ކަންކަމެއް ހަމަޖެހިފަ އޮތް ފުލުހުންގެ މުއައްސަސާގެ ވާހަކަ މި ދަންނަވަނީވެސް، މިހާރު މި ދަންނަވަނީވެސް އިނގޭތޯ. އެހެން އަޅުގަނޑަށް ހީވާ ގޮތުގަ މި އުފެއްދޭ، މި ހުށަހެޅޭ ހެއްކާ، މި އެއްޗިއްސަކީވެސް މިއަދު ރައްޔިތުންނަށް ހަގީގަތުގަވެސް ހަމަ ގަބޫލު ކުރެވޭ އެއްޗިއްސަކަށް ނުވެގެން މިދަނީ. ދެން ޖިނާއީ އަދުލުގެ ނިޒާމް ހަމަ ޖަހާލަތުގެ ތެރެއިން އެއްލާލެވިއްޖެ އަޅުގަނޑު މި ބުނަން މި ޖެހޭ ސަބަބަކީ ނިކަން ވިސްނަވާ. މި ރާއްޖޭގެ މި ރައީސް ޔާމީނުގެ ކޯލިޝަންގެ ހިމެނިވަޑައިގަންނަވާ މި ހިމެނޭ އަނެއް ޕާޓީގެ މި އިސް ބޭފުޅަކު މާލެ ވަޑައިގެންނެވިއިރު އެމަނިކުފާނުގެ ފޮށިން ފެނުނު ކަމަށް ބުނާ މި އަނެއް، މި މަސްތުވާ އެއްޗިހި ކަމަށް ތުހުމަތު ކުރެވޭ އެއްޗިހި އަޅާފަހުރި ފުޅިއެއް އިނގޭތޯ. އެ ފުޅި ފެނިގެން އެކަމުގަ މި މައްސަލާގަ ވެސް ހަމަ މި ދައުލަތުން ޝަރީއަތްތަކެއް ވެސް ކޮށްފި އިނގޭތޯ. އެމަނިކުފާނު ޝަރީއަތަށް ވަޑައި ނުގަތީމަސް އޯކޭ އިނގޭތޯ. ޝަރީއަތަށް ވަޑައި ނުގެން އަނެއްކާ އަނެއް ދުވަހު އެމަނިކުފާނުގެ ޝަރީއަތް ދެން ތާވަލު ކުރެވުމާ ގުޅިގެން ޝަރީއަތަށް ވަޑައި ނުގަތީ ހެނދުނު. ހަވީރު ޕްރޮސިކިއުޓަރ ޖެނެރަލް މި ނެރުއްވަނީ ފުރަތަމަ ކުށަށް މާފްދޭ އުސޫލެއް އިނގޭތޯ. ފުރަތަމަ ކުށަށް މާފްދޭ އުސޫލެއް ޕްރޮސިކިއުޓަރ ޖެނެރަލް މި ނެރުއްވަނީ، މި އެވަގުތުން ހަމަ ތަންފީޒު ކުރެވޭ ގޮތަށް ނެރުއްވަނީ. ނެރުއްވިއިރު އޭގެ ތެރޭގަ ހިމެނިފަހުރި ކަންތައްތަކަށް ބަލާކަމަށްވަންޏާ، އެ އުސޫލުގަ ހިމެނިފަހުރި ކަންތައްތަކަށް ބަލާކަމަށްވަންޏާ، ކަނޑައެޅިގެން އިސްލާމީ ޝަރީއާޔާ އިސްލާމް ދީނުގެ އަސްލަށް ހަމަ ކަނޑައެޅިގެން ގޮންޖަހާފަ ހުރި މި މާއްދާތަކެއް ހިމަނާފަ ހުރި މި އުސޫލެއް އިނގޭތޯ ނެރުއްވީވެސް. އެ އުސޫލުގެ މިސާލަކަށް ދަންނަވާކަމަށްވަންޏާ އަޅުގަނޑު މި އެގްޒާމްޕަލެއް ދަންނަވާލާނަން. އެ އުސޫލުގަ މި ވިދާޅުވަނީ މި މިހާރު 17 އަހަރާ 18 އަހަރުގެ އުމުރުގެ ދެކުދިން އިނގޭތޯ، ދެ ޖިންސުގެ ދެކުދިން ރުހުމުގަ އެމީހުން ބަދު އަޚްލާގީ އަމަލެއް ހިންގާފި ކަމަށް ވަންޏާ، އެމީހުންގެ މައްޗަށް 10 އަހަރާ 15 އަހަރުގެ ހުކުމެއް އެބަ އާދޭ އިނގޭތޯ. އެހެން ނަމަވެސް، މި އުސޫލުގެ ދަށުން، މި އުސޫލުގަ އެކަންކަން ނުހިމެނި ކަމުގަ ވިޔަސް، އެފަދަ ކަންކަން މި އުސޫލުގެ ދަށުން ބެލެވޭނެ. މި އުސޫލުގެ ތެރޭގަ އެފަދަ ކަންކަން މި ނުހިމަނަނީ އުސޫލީ މައްސަލައެއްގައި އިނގޭތޯ. ދެން މި ވިދާޅުވަނީ ބޮޑެތި ކުށްތަކުގަ ހިމެނޭ ފަރާތްތައް ވެސް، އޭގެ މާނަޔަކީ މި އަނެއް މީހުން މެރުމާ މިކަހަލަ ކަންތައްތައް އިނގޭތޯ. ގަތުލު ކުރުމުގެ ކަންތައްތަކުގަ ވެސް ހުރި ހަމަ މި ގިސާސްގެ ހުކުމް އަންނާނެ ފަދަ ކަންކަން ހިނގާ ކަންތައްތައް ވެސް މީގެ ތެރޭގަ އިސްލާމީ ޝަރީއާގަ މި ހުކުމް އަންނަ ފަދަ ކަންކަން ވެސް މި އުސޫލުގަ ނިހިމެނި ކަމުގަ ވިޔަސް މި އުސޫލުގެ ދަށުން ބެލޭނެ ކަމަށް އިނގޭތޯ. މިހެން ހަމަ ކަނޑައެޅިގެން އެބަ މީކީ އަޅުގަނޑުމެން ދައްކާ ވާހަކައެއް ނޫން. މީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް. އެހެންވީމަ މި ދަންނަވަނީ މިއަދު ޖިނާއީ އަދުލުގެ ނިޒާމް މިވަނީ ޖަހާލަތުގެ ތެރެއިން އެއްލާލެވިފަ އިނގޭތޯ. އަޅުގަނޑު ކިޔާނީ ހަމަ ޖަހާލަތުގެ ތެރެއިން އެއްލާލެވިފަ މިއޮތީ އިނގޭތޯ. އަޅުގަނޑުމެންނަކަށެއް އަސްލު ހަގީގަތުގަ މިއަދު ދިވެހި ރައްޔިތުންނަކަށެއް މި އެއްޗިއްސަކަށެއް ނެތް އިތުބާރެއް ކުރެވޭ. ހަމަ ނުކުރެވޭނެ އިނގޭތޯ. މިހާރު މި ހާލަތުގަ ނުކުރެވޭނެ. އަޅުގަނޑުމެންގެ ލައިވް މި އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ މި ސިޔާސީ މައިދާނުގަ މިހާރު މި ފެންނަމުންދާ މަންޒަރުތަކަށް ބަލާއިރުގަ އެންމެ ބޮޑަށް ހަލަބޮލިވެފައި އެއް މުއައްސަސާއެއް ގޮތުގަ މި ފެންނަނީ ރައްޔިތުންގެ މަޖިލީސް. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރެއް ރޮޒޭއަކީ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރާ މަޖިލީސް ތެރެއިން މި ފެންނަ ވަރަށް ގިނަ ކަންކަން އަޅުމެން މީޑިއާތަކުގަ ދެން ތިބޭފުޅުން ކޮންމެސް ގޮތަކަށް އަތް އަޅުއްވައިގެން ތިއްބަވާ މިހާރު ދައުލަތުގެ ބާރު ކުރިއަށް ގެންދަވާ މަންޒަރު މި ފެންނަނީ. 9 ޖަހާއިރު އަޅުމެންނަށް މަޖިލީހުގެ ލޯގޯ ފެނޭ. އެހެންނަމަވެސް ހަމަ މަޖިލީހުގެ ޖަލްސާ ފެށުމާއެކުގަ އަޅުމެންނަށް ދެން ކެމެރާގަ އަތް އެޅުން ކިޔާނެ އެހެންނޫންތޯ ސޮބާ؟ އަޅުމެންނަކަށް ނުއެއް ފެނޭ އެ މަންޒަރުތަކެއް. އެހެން ބައެއް ފަހަރު އިއްޒަތްތެރި ބައެއް މެމްބަރުންގެ އިޚްލާޞްތެރި މަސައްކަތުން އަޅުމެންނަށް ބައެއް ވީޑިއޯތައް އާއްމު އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެވެނީ. ދެން އެހެންނަމަވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް ބައެއް މަސައްކަތްތައް އެބަ ކުރެވޭ. ޚާއްޞަ ގޮތެއްގަ ސަރުކާރުގެ ފަރާތުން ހުށައެޅޭ ބައެއް ބިލްތަކާ ގުޅޭ ގޮތަށް އެބަ ވާހަކަތައް ދެކެވޭ. ޖުމްލަ ގޮތެއްގަ މަޖިލީހަށް މި ވޭތުވެދިޔަ ތިން ދުވަހު މި ހުށައެޅުނު ބިލްތަކާ އަދި މަޖިލީހުގެ ތެރޭގަ މި ހިނގާ ކަންތައްތަކާ ބެހޭގޮތުން ރޮޒޭގެ ވާހަކައަކީ ކޮބާތޯ؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހިތާމަކުރަން މި ރާއްޖޭގެ ރައްޔިތުންނަށް ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގަ ހިނގާ ކަންތައްތައް ނުފެންނާތީވެ އިނގޭތޯ. ރަނގަޅު ވާހަކައެއް. މަޖިލީހުގެ ގަވާއިދުގަ އޮންނާނެ މަޖިލީހުގެ ނިޒާމް ގެއްލި އެތާތެރެ ހަލަބޮލި ވެއްޖެއްޔާމުން އެތަން ނުދައްކާނެ ވާހަކަ. އެކަމު ހަމަ އެއާއެކީގަ ނިޒާމް ގެއްލިފަ އޮންނައިރު މަޖިލީހެއް ކުރިޔަކަށް ނުދާނެ. އެހެންވީމަ ކުރިޔަށް ނުދާ ކަމަށް ވަންޏާމުން ރައްޔިތުންނަށް ނުފެނުނަސް އެއީކީ މައްސަލައެއް ނޫން. އިނގޭތޯ؟ އެކަމު އެއާ ހިލާފަށް މިހާރު މި ވާ ގޮތަކީ މަޖިލީހުގެ ނިޒާމު ގެއްލިފަ އޮއްވާ ވެސް ހަމަ މަޖިލީސް ބަރާބަރަށް ކުރިޔަށް ގެންދަވަނީ. އިނގޭތޯ؟ ކުރިޔަށް ގެންދަވައިގެން މި ހިނގާ ބައެއް ކަންތައްތަކަށް ބަލާލާއިރު، އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަޔާއެކީގަ ފާހަގަކުރަން، މި އިހަކަށްދުވަހަކު އަޅުގަނޑުމެންނަށް ފެނުނު ޑޮކްޓަރ މައުރޫފްގެ ޓުވީޓަކުން މަޖިލީހުގެ މަސައްކަތްކުރާ ސްޓާފެއްގެ ކަންފަތް މައްސަލަ ޖެހިގެން އެބޭފުޅާ ޑޮކްޓަރަށް ދައްކަވަން ވަޑައިގެންނެވި ވާހަކަ. އަޅުގަނޑު މިއަދުވެސް އެ ވާހަކަ މަޖިލީހުގެ ތެރޭގަ ވެސް ދެއްކިން. އަދި އެތާ ތިއްބެވި ސްޓާފުންނަށް ވެސް ދެންނެވިން ތިބޭފުޅުން މަޖިލީހުގެ ރައީސަށް ވިދާޅުވާށޭ، ތިބޭފުޅުންނަށް މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ހޯދާފަ މަސައްކަތް ކުރަން. އެއްވެސް މީހަކު ލައްވާ އެ މީހެއްގެ ސިއްހަތަށް ގެއްލުން ވާނެ ގޮތަށް މަސައްކަތް ކުރާކަށް މަޖުބޫރެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ ދެން އޭގެ މާނަޔަކީ އެކުދިން މައްސަލަ ޖައްސައިފިއްޔާ އެކުދިން އެތަނުން ކަނޑާލާނެ. އެ ހިސާބަށް އެކުދިންނަށް ވެސް އެހެން ކަމަށް ވިސްނޭ ކަމަށް ވަންޏާ މައްސަލަ ނުޖައްސާ ތިބެދާނެ. އެކަމަކު އެތާގެ މި އޮފީހުގަ އެބަ ތިބޭ ހަމަ މަޖިލިސް ކުރިއަށް ދާއިރު، މަޖިލިސް މެމްބަރުން ވާހަކަ ދައްކަމުން ދާއިރުގަ މި އަނެއް ހެޑްފޯން އަޅައިގެން އަޑުއަހަމުން، ލިޔަމުން ޓައިޕް ކުރަމުން ދާ ކުދިން. އެހެންވީމަ އެކުދިންނަށް ކިހިނެއްތޯ ވާނީ؟ އެތަނުގަ ހަމަ މި ދުންމާރި ފުމެ، ވިސުލް ފުމެ މި ހުރިހާ ކަމެއް ވާއިރުގަ އެކުދިންނަށް އެކަމެއް ނުކުރެވޭނެ އިނގޭތޯ ރަނގަޅަކަށް. ދެން އޮތް ސުވާލަކީ ކީއްކުރަންހޭ ދުންމާރި ފުމެނީ، ވިސުލް ފުމެނީ އެތާ ތެރޭގަ؟ ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުންގެ ޝުޢޫރު ފާޅުކުރަން އޮންނަ ތަނެއް. ދުނިޔޭގެ ޑިމޮކްރަސީއެއްގެ އެއްވެސް ރައްޔިތުންގެ މަޖިލީހަކީ އެތަނުގަ ކޯޓު ފަޓުލޫނު ލާފަ ގޮސް އަތްނަގާލާފަ ގެޔަށް އަންނަ ތަނެއް ނޫން. އެހެންވީމަ މިހާރު ބައެއް ބޭފުޅުންނަށް ހިތަށް އަރާފާނެ އަޅުގަނޑުމެންނަށް ވެސް ގޮސް ކުރާ ހިތްވާ ކަމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ވެސް އުނދަގޫވޭ. އަޅުގަނޑުމެންގެ ކަންފަތަށް ވެސް އުނދަގޫވޭ. އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރަން ވެސް އުނދަގޫވޭ. ކޮންމެ ދުވަހަކު އެތަނުން ނިކުންނައިރުގަ އަޅުގަނޑުމެން ވެސް ތިބެނީ ބޯ އަނބުރައިގެންފަ، އަޑުގަދަކޮށް ހަޅޭއްލަވާ، ހަޅޭއްލަވާ އެތަން އިރެއް ވަންދެކަށް. އެކަމަކު އަޅުގަނޑުމެން އެ ހަޅޭ މި ލަވަނީ ރައްޔިތުންގެ ހައްގުގަ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ފަސޭހަ އެއްވެސް މަސައްކަތެއް ނުކޮށްލާ ހަމަ ގޭގަ ގޮސް ތިބެވިދާނެ ހަމަ އިނގޭ ކަމަށް ވެސް ނަހަދާ. އެކަމަސް މިވަރުގެ ބޮޑު ނާއިންސާފެއް ރާއްޖޭގަ ހިނގަމުން ދާއިރު، އިންސާފުން ބޭރުން އެތައް ކަމެއް ހިނގަމުން ދާއިރު، ގާނޫނު އަސާސީއާ ހިލާފަށް އެތައް ކަމެއް ހިނގަމުން ދާއިރުގަ، ގާނޫނު ހަދާ މަޖިލީހަކުން މަޑަކުން ތިބެވިގެން ނުވާނެ. އިނގޭތޯ؟ ގާނޫނު ހަދާ މަޖިލީހުގެ ރައީސަކަށް އިންނަވައިގެން މަސީހު މިކަމާ ދޭތެރޭގަ ކަންބޮޑުވުން ފާޅުކުރަން އެބަ ޖެހޭ. ގާނޫނު އަސާސީއާ ހިލާފަށް ކަންކަން ނިމިގެން ދާއިރުގަ މަސީހު މަޖިލީސް ރައީސްގެ ހައިސިއްޔަތުން އެބަ ޖެހޭ ކަންބޮޑުވުން ފާޅުކުރަން. ރައްޔިތުންގެ މަޖިލީހުން އެބަ ޖެހޭ ގާނޫނުތަކާ ހިލާފަށް ޝަރީއަތް ކުރެވެމުން ދާއިރު، ގާނޫނު އަސާސީއާ ހިލާފަށް ޝަރީއަތް ކުރެވެމުން ދާއިރު، އެކަމާ ދޭތެރޭ އެޓް ލީސްޓް ސްޓޭޓްމަންޓް ގަނޑެއް ނަމަވެސް ނެރެ. އިނގޭތޯ؟ އެކަމު އެވަރު ވެސް ނުކޮށް، އެނގޭ ކަމަށް ވެސް ނަހަދާ، ފެންނަ ކަމަށް ވެސް ނަހަދާ، އަދި ނުވާތާކަށް މަޖިލިސް އެތެރެއިން ވެސް ގާނޫނާ ހިލާފު ކަމެއް، ގާނޫނު އަސާސީއާ ހިލާފު ކަމެއް ކުރެވެން އޮތިއްޔާ އެކަމެއް ކޮށްގެން، ރައްޔިތުންގެ މަޖިލިސް ކުރިއަށް ގެންދަން މިހިރީ ހުދުމުހުތާރުކޮށް މި ގައުމުގެ ވެރިޔާ ގައުމު ހިންގާ ގޮތަށް. އެހެންވެ އެ ފުރުސަތެއް އަޅުގަނޑުމެންނެއް ނުދޭނަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ އޮންނާނެ ރައްޔިތުންގެ މަޖިލީހުގެ ޗެމްބަރ ތެރޭގަ ކުރާ އެއްވެސް ކަމަކަށް ބުނާ އެއްޗަކަށް އިސްލާމް ދީނުން ބޭރު އެއްޗެއް ނުބުނާހާ ހިނދަކު އެމީހަކު ކުށްވެރިއެއް ނުވާނެ. އެއީ ސަބަބަކާ ހުރެ ލިޔެފަ އޮންނަ އެއްޗެއް އިނގޭތޯ؟ އޭގެ ބޭނުމަކީ އެމީހަކު ބޭނުން ހިޔާލެއް އެތަނުގަ ފާހަގަ ކުރެވުން އިނގޭތޯ؟ އެއީކީ މީހުންގެ މި ޒާތީ ކަންކަމާ ބެހޭ އޮންނަ ވާހަކައެއް ނޫން. ސިޔާސީ ގޮތުން ރައްޔިތުންގެ ހައްގުގަ ބުނަން ޖެހޭ ކޮންމެ ވާހަކައެއް އެމީހަކު ހައްޔަރު ނުވެ ބުނެވޭނެ ގޮތަށް އެތަނުގަ އޮތުން އޭގެ ބޭނުމަކީ. އެ ގާނޫނު ހަދާ މަޖިލިސް އެތަނުގަ ހުރިހާ ހިޔާލެއް ވެސް ފާޅު ކުރެވިގެން ގާނޫނުތައް ހެދިގެން ދާން ޖެހޭނީ. އެކަމަކު މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ މަންޒަރެއް ނޫން. މިއަދު މި ފެންނަނީ މަޝްވަރާގެ ރީތި އުސޫލު ބޮލުގެ މެދުގަ މަތީގަ ޖަހާފަ އިންނާނެ މަސީހުގެ ރައްޔިތުންގެ މަޖިލީހަކީ މަޝްވަރާގެ އުސޫލުން ހިނގަން ޖެހޭ ތަނެއް، މަޝްވަރާ ކުރަން ވަންނަ ތަނެއް. އެތަނުގަ ގަދަކަމުން ކަންކަން ނިންމައިގެން ނުކުތީމަކާ އެ ނުވާނެ ރައްޔިތުންގެ މަޖިލީހަކަށް. އަޅުގަނޑަކީ ގަވާއިދުން ރައްޔިތުންގެ މަޖިލީހަށް ދިގުހެދުން ލައިގެން ދާ މީހެއް. މިހާރު އަޅުގަނޑު ދަނީކީ މި ދުވަސްވަރު ދިގުހެދުން ލައިގެނެއް ނޫން. އެއީ އޭގެ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިހާރު ރައްޔިތުންގެ މަޖިލިސް މަސައްކަތެއް އެބަ ހިނގާ ކަމަކަށް. އެތަނުގަ މަސައްކަތް ކުރެވެން ފެށީމަ އަޅުގަނޑު ފެންނާނެ އަނެއްކާވެސް ދިގުހެދުމުގަ. އެހެންމަ މިހާރު އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ އެތާގަ ހަނގުރާމަ ކުރުން އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ވީ ފެންވަރެއްގަ އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަ ވެސް ހަނގުރާމައެއް މި ކުރަނީ. އެހެންވީމަކާ ރީއްޗެއް ވެސް ނުވާނެ. އަޅުގަނޑުމެން އަތަކަށް ބަޑިއަކާ އެއްޗިއްސެއް ނޯންނާނެ. އެކަމަ އަޅުގަނޑުމެން އަތު ފުމޭނެ ކަށިގަނޑެއް އޮތިއްޔާ ފުމެން ވެސް ފުމޭނެ. މަސީހު ކަންފަތް ބުޑުގަ ފުމެން ޖެހިއްޖެއްޔާމުން ވެސް ފުމޭނެ. އަދި އަޅުގަނޑުމެންނަށް ހެޔޮ އޭނަގެ ކަންފަތް ބީރުވިޔަސް. އިނގޭތޯ؟ އެއީ އޭނަގެ ކަންފަތް މިހާރު ވެސް ބީރު. ރައްޔިތުން ދައްކާ ވާހަކައެއް އަޑެއް ނީވޭ. ދެން ކީކުރާ ކަންފަތެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ މިހާރު ރައްޔިތުންގެ މަޖިލީސް މި ހިނގަމުން ދަނީކީއެއް ޑިމޮކްރެޓިކް ވެއްޓެއްގަ ރައްޔިތުންގެ މަޖިލީހުގަ ކަންކަން ކުރެވެންޖެހޭ އުސޫލުން ކަމަކަށް އެއްގޮތަކަށް ވެސް މަޝްވަރާއެއް ނުކުރޭ. އެންމެ ކުޑަމިނުން ކީއްހޭ ވެގެން ތި އުޅެނީ، ތިމެންނޭ ތީގަ ކޮށްދެވެން އޮތީ ކޮން ކަމެއް ހެއްޔޭ؟ މިވަރު ވެސް އަހާނުލާ އިނގޭތޯ. 17 ވަނަ ރައްޔިތުންގެ މަޖިލިސް މިއަށްވުރެ ހޫނުވެގެން ދިޔަ ދުވަސް ދުވަސް ވެސް ދާނެ. އެކަމަކު ހޫނުވާ ހިސާބަކުން ގަދަކަމުން މަޖިލިސް ކުރިއަށް ގެންދާކަށެއް އޭރު ހުންނެވި ސްޕީކަރ އެ މަސައްކަތެއް ނުކުރައްވާ. ހަމަ ވަގުތުން ޕާޓީތަކުގެ ލީޑަރުންނާ މަޝްވަރާ ކުރައްވައިގެން ދެކޮޅުން ވެސް ދައްކާ ވާހަކަތައް އަޑުއަހާފަ، އެއްބަސްވުމަކަށް އައިސް ރީއްޗަށް މަޖިލީހުގެ މަސައްކަތް ކުރެވޭ ގޮތަށް ކުރިއަށް ގެންދަނީ. މިހާރު މި ހަދާ ގޮތަކީ ގައުމުގެ ވެރިކަން ވެސް ހަމަ ގަދަކަމުން ހިންގާ ގޮތަށް މި ފެންނަނީ. އަޅުގަނޑުމެންނަށް ހަމަ މަޖިލީސް ތެރޭގަ ވެސް މެޖޯރިޓީ އޮތީތީ ބޭނުން ކަމެއް ބޭނުން ގޮތަކަށް ކުރާނަމޭ ބުނެ އެކަން އެގޮތަށް ކުރާތަން. ދެން މި ދައުރު ފެށިގެން ވެސް ފުރަތަމަ ލީ ބިލަކީ ރައީސް ނަޝީދުގެ އިނާޔަތްތަކާ މި ރައްކާތެރިކަން ކަނޑާލަން ވެގެން ލީ ބިލު. ދެން އިހަކަށްދުވަހަކު ޖަލުތަކާ ޕެރޯލުގެ ބިލަށް އިސްލާހެއް ލީ އިރުގަ އޭގަ އެބަ އޮވޭ ޕާޓީއެއްގެ މަސްއޫލު މަގާމެއް އަދައެއް ނުކުރެވޭނެ ހުކުމެއް އައިސް، ޖިނާއީ ހުކުމެއް އައިސް ހުންނަ މީހަކަށް. މީ ހަމަ ސީދާ ރައީސް ނަޝީދަށް ހުކުމް ކުރަން ވާއިރަށް، ރައީސް ނަޝީދު އެދިވަޑައިގެންފަ ހުރީ ތިމެންނަ ޖަލަށް ލީކަމުގަ ވިޔަސް، ތިމެންނަ ޕާޓީގެ ރައީސްގެ ގޮތުގަ ބަހައްޓާ ދެއްޗޭ. އެހެން ވީމަ، އެޔަށް ގޮންޖަހާލާ އެކަން ނުކުރެވޭނެ ގޮތެއް ގާނޫނީ ގޮތުން ހެދުމަށްޓަކާ މި ބޭފުޅުން ލީ މާއްދާއެއް. އެކަމް އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، ކޮންމެ ގާނޫނެއް ކޮންމެ ގޮތަކަށް މި ބޭފުޅުންގެ މެޖޯރިޓީ ބޭނުން ކުރައްވައިގެން އަޅުންމެންގެ ގާނޫނު އަސާސީން ލިބިދޭ ހައްގުތައް ނަގާލަން ވެގެން ފާސްކުރި ކަމުގަ ވިޔަސް، ހަމަ ރައީސް ނަޝީދު ހުންނަވާނީ އެމްޑީޕީގެ ރައީސަކަށް. އެމްޑީޕީގެ ރައީސަކަށް ހުންނާނެ މީހަކު ނިންމާނީ އެމްޑީޕީއިން. އެހެންވެ، އެމްޑީޕީގެ ރައީސް ޖަލުގަ އިނަސް، އެމްޑީޕީގެ ރައީސަކަށް ހަމަ ހުންނާނީ ރައީސް ނަޝީދު. ގާނޫނެއްގަ ނުކުރެވޭނެ ބުންޏަސް، މީހުން ބަލާ ނުގަންނަންޏާ ކިހިނެއްތޯ ހަދާނީ؟ މީ ރައީސޭ ކިޔާފަ އެމްޑީޕީން ކޮންމެސް މީހަކު ދެއްކިޔަކަސް އެމްޑީޕީގެ މެމްބަރުން އެއީ އެމްޑީޕީގެ ރައީސް ކަމަށް ބަލާ ނުގަންނަންޏާމު އެވާނެތޯ ރައީސަށް އަޅުން މެދު ކޮންމެ ތަނެއްގަ ލިޔެގެން. އެހެންވެ، އެމްޑީޕީގެ މެމްބަރުން ބަލާގަންނަނީ ރައީސް ނަޝީދަކީ އެމްޑީޕީގެ ރައީސް ގޮތަށް. އެހެންވީމަ، ޕީޕީއެމުން ފާސްކުރާ ގާނޫނަކުންނެއް އަޅުގަނޑުމެންނަކަށް ކިބައިންނެއް އެ ހައްގެއް ނިގުޅެން ނުގަނެވޭނެ. އެހެންވެ، އެކަން އޮންނާނީ އެހެން. ދެން އަނެއްކަމަކީ، މިއަދު ސީދާ އަންހެނުންގެ ހައްގުތައް ދިފާއު ކުރަން ވެގެންނޭ ކިޔައިގެން އާއިލާޔާ ބެހޭ ގާނޫނަށް އިސްލާހެއް ލާފަ، މި މީހުން ދެއްކިހާ ވެސް ވާހަކަޔަކީ، ރައްޔިތުންގެ މަޖިލީހުގަ މިހާރުވެސް ތިބެނީ އެންމެ ފަސް އަންހެނުން. ތިބޭ އިރުގަ އެމީހުންނާ ދިމާލަށް އައުގުރާނަ ގޮވުމާ، އެމީހުންނާ ދިމާލަށް ޒާތީ ގޮތުން ބެހުމާ، އެންމެ އަޅުން ދަންނަވަނީ ހަމަ ސީދާ މިހާރު ހަދާފަ މިއޮތް ޖިންސީ ފުރައްސާރަ ކުރުމުގެ ގާނޫނާ ހިލާފުވާ ގޮތަށް އަޅުގަނޑުމެންނާ ދިމާލަށް ހަޑިހުތުރު އެއްޗެހި ގޮވި. ރިޔާޒް ރަޝީދު އެންމެ ބާރަށް އެއްޗެހި ކީ މީހަކީ. އެހެންވީމަ މިފަދަ ގޮތްކުޑަ ކަންތައްތައް ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ވެސް ހަމަ ޒާތީ ގޮތުން ކުރާ، އަޅުންމެން ސިޔާސީ ވާހަކަ ދައްކަން ދާ ތަނެއް އެ. އަޅުންމެންގެ ޒާތީ ވާހަކަ، އަޅުގަނޑުމެން ރޭޕް ކުރާނެ ވާހަކަ ރިޔާޒް ރަޝީދު އެތަނުގަ އިއުލާނު ކުރީމަކާ އެއީ މާ ރީތި ވާހަކައެއް ނޫން ދައްކާކަށެއް. އަޅުގަނޑުމެން މި މައްސަލަ ހަމަ އައިޕީޔޫއަށް ވެސް ހުށަހަޅާނަން. އެއީ މަސީހު ސްޕީކަރަކަށް އިންނަވައިގެން މިފަދަ އެއްޗެހިތައް އެތާ ތެރޭގަ އަންހެނުން މެމްބަރުންނާ ދިމާލަށް ކިޔުމުގެ ފުރުސަތު ދީގެން ހުންނާތީވެ. މިގޮތަށް މަޖިލީހުގަ ތަޅާފޮޅާ ހިސާބަށް ދާއިރު މިއަދުވެސް ހަމަ ކިރިޔާ މާރާމާރީއަށް ހިސާބަށް ދިޔައިރު ހަމަ މަސީހު އިނދެ މަސީހު ދުވެފަ ފިލި. އެކަމަކު، އެއީތޯ ރައްޔިތުންގެ މަޖިލިސް ކުރިއަށް ގެންދަން ޖެހޭ ގޮތަކީ؟ އެހެންވީމަ އެގޮތަކަށް ކުރިއަށް ގެންދާކަށް އަޅުންމެން ކުރިއަށް އޮތްތާކަށް ފުރުސަތެއް ނުދޭނަން. މަސީހު ގަދަކަމުން ކުރާ ކަމެއް ކުރަންވީ. އެކަމަކު، ރައްޔިތުންގެ މަޖިލީހުގެ ރައްޔިތުންގެ އަޑު އަޅުގަނޑުމެން އުފުލާނަން. ހެޔޮ ކޮންމެ ގޮތަކަށް އުފުލަން ޖެހުނަސް، އެކޮޅުކޮޅުން ތިބެގެން އުފުލަން ޖެހުނަސް، އަޅުންމެން ހަމަ ކިޔަންޖެހޭ އެއްޗެއް ކިޔަމުން ގެންދާނެ. ސޮބާ ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ނުވިކަމުގަ ވިނަމަވެސް އަޅުމެން ހުރިހާ ރައްޔިތުންގެ ހައްގުތައް ހިފެހެއްޓުމަށްޓަކާ އަދި ގާނޫނުތަކަށް އޭރަކަށް ގެންނަންޖެހޭ ބަދަލު ގެނައުމާ މިކަންކަން ކުރުމުގެ މަޖިލީހަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަންޖެހޭ މުއައްސަސާ. ތިބޭފުޅުން ސިޔާސީ ހުރިހާ ބޭފުޅުންގެ ފޯކަސް ވަރަށް ބޮޑަށް އަމާޒުވާނެ މުއައްސަސާއަކަށް ވެގެންދާނެ. މަޖިލީހުގެ މަސައްކަތްތައް ވަރަށް ބޮޑަށް ރޮޒޭ ފާހަގަކުރި ގޮތަށް ހުއްޓިގެން ދާ މަންޒަރު މި ފެނިގެން ދަނީ. އަދި ހަމައެއާއެކު މީގެ ކުރިން މިއަށްވުރެ މާބޮޑެތި މައްސަލަތައް ދިމާވެގެން ވެސް މަޝްވަރާ ކުރެވިގެން ކަންކަން ހައްލު ކުރެވިގެން ގޮސް ހުރި މަންޒަރު އެބަ ފެނޭ. ޖުމްލަ ގޮތެއްގަ ހަމަ ކޮބައިތޯ މި މަޖިލީހުގެ މަސައްކަތްތައް ކުރިއަށް ދާ ގޮތާމެދު ސޮބާގެ ވިސްނުންފުޅަކީ؟ އާދެ، މި އަޅުގަނޑު ތަންކޮޅެއް ކުރިން އަޅުގަނޑު މި ބައިވެރިވެގެން ހިންގި ހަރަކާތެއް ދިވެހިރާއްޖޭގަ ހިނގާދިޔަ ރައްޔިތުންގެ މަޖިލީސް ރައްޔިތުންނަށް. އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިއަދު ރައްޔިތުންގެ މަޖިލީސް ރައްޔިތުންނަށް ހޯދުމުގެ މި މަސައްކަތް އަނެއްކާ އަނބުރާ އަޅުގަނޑުމެން ފަށަން ޖެހިއްޖެ. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން ފަށަން ޖެހޭ ސަބަބަކީ، ރައްޔިތުންގެ މަޖިލީހަކީ ހަގީގަތުގަ ތިން ބާރު ވަކިކުރެވިފަ މިއޮތް ނިޒާމުގެ ތެރޭގަ އެންމެ މުހިއްމު އެއްބާރު. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ މަޖިލީހުގެ އިނގޭތޯ، އެ ގާނޫނު ހަދާ މަޖިލީސް ނުވަތަ މި ލެޖިސްލޭޗާ އިނގޭތޯ، މި ބާރުތައް ވަކިވެފަ ހުރިއިރު، މި ބާރުގެ މި ވެރިޔަކަށް އިންނެވި ދިވެހި ދައުލަތުގެ ނިޝާން ޖެހި ކާރު އަޅުގަނޑުމެން ދީފަ، އިނާޔަތާ ރައްކާތެރިކަން ދީފަ ހުންނެވި ބޭފުޅާ އަކީ އިނގޭތޯ ކަނޑައެޅިގެން މަގާމަށް ކުފޫ ހަމަނުވާ، މަގާމުގެ ޤާބިލުކަން ނެތް، ނާގާބިލު، މިކަމަށް މި އެކަށީގެން ނުވާ ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެން ހަގީގަތުގަ މިއަދު މަޖިލީހުގެ ނިޒާމު ގެއްލިގެން ދާއިރު، މަސީހު މި އަޅުގަނޑަކަށް ނޭނގެ ވަދެވަޑައިގަންނަވަނީ ގޮނޑިދަށަށް ކަމެއް ފިއްލަވާވަޑައިގަންނަވަނީ. އިނގޭތޯ އެ ނިޒާމު ބެލެހެއްޓުމާ އެވަރުގެ ޝަޚްޞިއްޔަތަކަށް ނުވާކަމަށް އެމަނިކުފާނު ޖެހޭނީ އިސްތިއުފާ ދެއްވަން. އިނގޭތޯ އެމަނިކުފާނު ޖެހޭނީ އިސްތިއުފާ ދެއްވަން. އެ ރައްޔިތުންނަށް ޓަކާ ހެދެންޖެހޭ ޤާނޫނުތައް ނެހެދި، އެމަނިކުފާނު ނިސްބަތްވާ ޕާޓީގެ ހުރިހާ މި އަނެއް މަސްލަހަތެއް ދިފާއު ކުރައްވައިގެން އެތަނުގަ އިންނަވާއިރު، އެމަނިކުފާނު ވިދާޅުވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް. އެމަނިކުފާނު ވިދާޅުވަން ވީނުންތޯ ޕީޕީއެމްގެ ރައީސޭ މީ. އިނގޭތޯ ޕީޕީއެމްގެ ފަރާތުން ފޮނުވާފަ އިންނަ ބޮޓެކޭ ވިދާޅުވަން ވީނުންތޯ. އިނގޭތޯ އެތަނަށް ޕީޕީއެމުން ފޮނުވާފަ އިންނަ ރޮބޮޓެކޭ ތިމަންނަޔަކީ މީ. އެހެން ވިދާޅުވެފަ އިންނަވާ އޭރަކުން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ އަޅުގަނޑުމެންގެ މަޖިލީހުގަ، ދިވެހި ރައްޔިތުންގެ މަޖިލީހުގަ އިންނަ ކަމަށް ވަންޏާ އެ މަޖިލީސް އެމަނިކުފާނު ބަލަހައްޓަވަން ޖެހޭނެ. އެ މަޖިލީސް ތެރެއިން ހެދިގެން ދާންޖެހޭ ރައްޔިތުންގެ ހުރިހާ ހައްގުތަކެއް ހިމާޔަތް ކުރެވެން ޖެހޭނެ. އެތަނުގަ ހުންނާނެ ވަރުވަރުން ކޮމިޓީތައް ހަދާދީ، ކޮމިޓީތަކުގެ އެލަވަންސްތަކާ އެއްޗިހި ހަމަޖައްސާ ދީފަ، ވިދާޅުވި އެބޭފުޅުން ކަނޑައެޅުއްވި، އެ މަޖިލީސުން ކަނޑައެޅުއްވި އިނާޔަތާ ރައްކާތެރިކަމާ އެބޭފުޅުންގެ މި އަޅުގަނޑަކަށް ނޭނގެ އެބޭފުޅުންގެ ރައްކާތެރިކަމަށްޓަކާ މި އިންނަ މި ފާޑެއްގެ ދުއްޔެއް ވެސް އަޅުގަނޑުމެން އިންނާނެ. އިނގޭތޯ އެބޭފުޅުންގެ މި ކަރާމާތޭ ކިޔާފަ ލާފަ އަޅުގަނޑު މި ހުރިހާ އެއްޗިއްސެއް އަޅުގަނޑުމެން ފޯރުކޮށްދީފަ އޮންނަ ތަނެއްގަ. އިނގޭތޯ މި އަނެއް އެތަނުގަ ކުރަންޖެހޭ މަސައްކަތްތައް ނުކުރެވެނީ އެތަނުގެ ލީޑަޝިޕް ވީކްވީމަ، އެތަނުގެ ލީޑަޝިޕް ނުވަތަ އެންމެ ފެންނަނީ ބޮލުގަ ބަޑިޖައްސާފަ ބާންދާފަ އެތަނުގަ. އިނގޭތޯ އެހެން ކަމަށް ވަންޏާ މިއަދު އެ ކުރައްވަނީކީ ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތެއް ނޫން. އެ ކުރައްވާ މަސައްކަތަކީ ޕީޕީއެމްގެ މަސްލަހަތު ހިފެހެއްޓެވުމާ، ރައީސް ޔާމީނު އެދިވަޑައިގަންނަވާ ގޮތަށް އެމަނިކުފާނު އަންގަވާ އެންގެވުމަށް މަސައްކަތް ކުރެއްވުން ކަމަށް ވަންޏާ، މަސީހު ޖެހެނީ ހަމަ މިހާރު މިހާރަށް އިސްތިއުފާ ދެއްވާ ވަޑައިގަންނަވަން. އިނގޭތޯ އެހެން ނޫން ކަމަށް ވަންޏާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ކަމުގަ ހުންނަވާ ކަމަށް ވަންޏާ ޖެހެނީ ރައްޔިތުންގެ މަޖިލީހު އެދޭ ގޮތަށް ކަންކަން ކުރަން. އިނގޭތޯ ދެން މި ރާއްޖޭގެ މި ތިންބާރު ވަކިވީ ނިޒާމު އޮންނަން ޖެހޭ ގޮތުގެ ތަސައްވުރެއް ރައީސް ޔާމީނު ދާދި ފަހުން ދެއްވާފި ދެއްތޯ، ރޭގަ ކަންނޭނގެ ދެއްވާފި. ވިދާޅުވާ ގޮތުގަ ވެއްޖިއްޔާ މި ތިންބާރު ވަކިވެފަ އަދި އޮތަކަސް އެއީ އެހެން ހިނގަން ޖެހޭ އެއްޗެއް ނޫނޭ މި ވިދާޅުވަނީ. އިނގޭތޯ މަޖިލީހުގެ އަޣްލަބިއްޔަތު އޮންނަ ބަޔަކު ބޭނުންވާ ގޮތަކަށޭ އެކަން ހިނގަން ޖެހޭނީ. އެހެން ކަނޑައެޅިގެން އަޅުގަނޑުމެން މި ދަންނަވާ ތިންބާރު ޖަމާކުރައްވާ ރައީސް ޔާމީނުގެ މުއްތެރެއަށް މި ތިންބާރު ޖަމާކުރެއްވިކަން އަޅުގަނޑުމެންނަށް އެނގެނީ މަސީހު ކަހަލަ ކުފޫ ހަމަނުވާ މީހަކު އެތަނަށް ލާގެން. އިނގޭތޯ ދެން އައިސް ޖުޑިޝަރީ ތެރެއަށް މި އަތްބާނުއްވާ ގޮތްގޮތަށް އަތްބާނުއްވާގެން މި ތިންބާރު އެއްކޮށްލައްވާގެން މިހެން ގެންގުޅުއްވާ ގެންގުޅުއްވުން އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ. އަނެއްކާ އެމަނިކުފާނު މިރޭ އަޅުގަނޑުމެންނަށް އެ ކަށަވަރުކޮށްދެވި އެމަނިކުފާނުގެ ތަސައްވުރަކީ އެކަން، އެމަނިކުފާނު އެކަން ގެންދަވަން ބޭނުންފުޅުވާ ގޮތަކީ ވެސް އެކަން. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ތިންބާރު ހަގީގަތުގަސް މި ރާއްޖޭގަ ވަކި ނުވުމުގެ އަނެކައްޗެއް މި އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ހަމަ މި ތިންބާރުގެ ތެރެއިން މި ރައްޔިތުން މަޖިލީހުސް މިއަދު ވަރަށް ވީކްކޮށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެތަން ހިނގާގޮތް ހަމަ އެގޮތުން ޖުޑިޝަރީގެ ކަންތައްތައް މިހިރީ އަދުލު އިންސާފުން ބޭރުގަ. މި އަނެއްކޮޅުން ގޮއްސަ މި އެގްޒެކެޓިވް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަސްލު ހަގީގަތުގަ މި ސަރުކާރު ހިންގުމަށްވުރެ ބޮޑަށް މި އަނެއް ދިވެހި ރައްޔިތުންގެ ސަރުކާރެއް، ރައްޔިތުންގެ ވެރިކަމެއް ހިންގުމުގެ ބަދަލުގަ ރައީސް ޔާމީނުގެ އަމިއްލަފުޅު ވެރިކަމެއް ހިންގަވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އިނގޭތޯ؟ އެހެންވެ ތިންބާރު އިން ގޮތް ގާތްގަނޑަކަށް މީ. އިނގޭތޯ؟ އަދި އަޅުމެންގެ ލައިވްގެ މި ބައި ގަޑިއެއްހާއިރު މި ކުރިއަށް ގެންދޭ. މިހާރު ދެން ނިމުމާ ދާދި ގާތުގަ މި އޮތީ. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން ހަމަ ވަރަށް ކުރުކުރު ފުރުސަތެއް ޖުމްލަ ގޮތެއްގަ މި ދައްކާލަން ވާހަކަތަކާ މެދުގަ ރޮޒޭ ކީކޭތޯ ވިދާޅުވާނީ؟ ވަރަށް ކުރުކޮށް. ދެން އަޅުގަނޑުމެން ހަމަ ހުރިހާ އެންމެން ވެސް އެ އިންސާފު ހޯދުމަށް ކުރަމުންދާ މަސައްކަތްތަކެއް މިވަގުތު މި ކުރަމުން ދަނީ. ގާނޫނު އަސާސީ ދިފާއުކޮށް، ދިވެހިރާއްޖޭގެ މި އިންސާފުގެ މައިދާން ހަރުދަނާކޮށް މިކަންކަން މި ކުރަނީ. އެހެންވެ އެގޮތުން މި މާދަމާ ރޭ މި މާލެ ސިޓީ ކައުންސިލްގެ އެތެރޭގެ އޮންނަ ހުސް ޖާގައިގަ އެބަ އޮތް މި ރައީސް ނަޝީދުގެ ލޯޔަރުންގެ ބެންޗުގެ ފަރާތުން ހިންގާ ބައްދަލުވުމެއް. އިނގޭތޯ؟ އެއީ މިހާރު މިތިބަ ތިން ފަނޑިޔާރުންނަށް ހުކުމް ކުރުން. ރައްޔިތުން މި ތިން ފަނޑިޔާރުންނަށް ހުކުމް ކުރަން އެބަ ޖެހޭ ކަމަށް ރައީސް ނަޝީދު ވެސް ވަނީ ޝަރީއަތުގައި ވެސް ވިދާޅުވެފަ. އަޅުގަނޑުމެން މި ބޭފުޅުންނާ ދޭތެރޭ ދެކޭ ގޮތް އަދި މި ލޯޔަރުންގެ ޓީމުން ރައްޔިތުންނާ ހިއްސާކުރަން ބޭނުންވާ މައުލޫމާތު ހިއްސާކުރުމަށް އެބައޮތް މާދަމާރޭ ބައްދަލުވުމެއް. އެހެންވީމަ އެ ބައްދަލުވުމަށް ވީހާވެސް ގިނަ ބޭފުޅުން ވަޑައިންދެއްވުން އަޅުގަނޑުމެން އެދެން. އަދި އޭގެ އިތުރުން ހުކުރު ދުވަހު ރޭވިފަ އެބައޮތް ރެލީއެއް. ދެން އެ ކޮން ގަޑިތަކެއް ކަމެއް އަދި ކޮންފާމް ނުވާތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެދެން ހަމަ ހުކުރު ދުވަހުގަ މި އޮންނަ އިވެންޓްގަ ބައިވެރިވާން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ވަޑައިންދެއްވަން ތިއްބެވި ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މާލެ ވަޑައިން ހުކުރު ދުވަހު އޮތް އެ އިވެންޓްގަ ބައިވެރިވާން. އަޅުގަނޑުމެންނަކަށް މިހާރު ދަންނަވާކަށް ނޭނގެ ރައީސް ނަޝީދުގެ ޝަރީއަތުގެ ހުކުމް ކުރާނީ ކޮން އިރަކު ކަމެއް. ހަމަ ގައިމުވެސް އެންމެ ފަހުގެ ހިޔަރިން ކަން އެބަ އެނގޭ. މި ދެން އޮތް ހުކުރު ދުވަހު މިއޮތީ. ހަމަ އެ ދުވަހު ހަމަ ފަހަރެއްގަ އެބޭފުޅުން ބޭނުމިއްޔާ މިހާރު އަވަސްއަރުވާލާފަ ހުރި ގޮތަށް ބަލާލާއިރުގަ ބައިގަޑިއިރުގެ ބްރޭކެއް ނަގާލާފަ ވެސް ހަމަ ހުކުމް ވެސް ކޮށްފާނެ. ކޮންމެ ކަމެއް ވެސް މިހާރު މި ޝަރީއަތްތަކުން ކޮށްފާނެ ކަމަށް ބަލައިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރިއަށް ގެންދަނީ. އެހެންވީމަ ހުކުރު ދުވަހު ވީހާވެސް ގިނަ ބަޔަކު ހަމަ މާލެ ވަޑައިންދެއްވުން ވެސް އަޅުގަނޑުމެން އެދެން އަޅުގަނޑުމެންގެ މި އިވެންޓްގަ ބައިވެރިވުމަށް. ސޮބާ، ވަރަށް ކުރުކޮށް ހަމަ ނިންމާލަމުން ކޮބައިތޯ ޖުމްލަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަންކަމަކީ؟ އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، ރައީސް ޔާމީން ދާދި ފަހުން ވާހަކަ ދައްކަވަމުން ވަރަށް ބޮޑަށް މިހާރު ވިދާޅުވޭ، މި ގާނޫނު އަސާސީގެ ދިފާއުގަ އަޅުގަނޑުމެން ކުރަން ފެށި މަސައްކަތެއް ނޫނޭ މިއަދު ފެންނަމުން މިދަނީ. އިނގޭތޯ؟ ދެން އަދި ހަމަ އެއާއެއްކޮށް ވިދާޅުވޭ މި ކޯޓުން ބޭރުގަ ކަންކަން ނިންމުމަށް ގޮވާލިޔަކަސް ތިމަން އެކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ހީވަނީ މީ ރައްޔިތުންނަށް ވަރަށް ބޮޑު އޮޅުވާލުމެއް އޮޅުވާލައްވަންވެގެން ދައްކަވާ ވާހަކަތަކެއް. އިނގޭތޯ؟ ގާނޫނު އަސާސީގެ އަސްލު ބާރު ކަނޑުވާލާ، އެ ހުރިހާ ކަންކަމެއް އަޅުގަނޑުމެން ރައްޔިތުން ނުކުމެ އެކަމަށް އިހްތިޖާޖު ކުރަމުން މި ދަނީ. އޭގެ ދަށުން ހިނގާ ސިލްސިލާ ކަންތައްތަކެއް ރައީސް ނަޝީދުގެ ހައްޔަރު، މި ހަމަ އެއާއެކު ކާނަލް ނާޒިމްގެ މައްޗަށް މި އުފުލިފަ މިއޮތް ދައުވާ. ދެން އެހެން ގޮސް މި ހިނގާދާ ހުރިހާ ކަންކަމަކީ ގާނޫނު އަސާސީގެ ބާރު ކަނޑުވާލުމަށް މި ސަރުކާރުން ކުރާ ކަންތައްތަކުގެ ސިލްސިލާގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް ވީމަ، އަޅުގަނޑުމެން އެވަގުތެއްގަ މި ނަގާގެން އުޅޭ ކޮންމެ އިޝޫއަކީ ވެސް ހަމަ އެ ގާނޫނު އަސާސީގެ ދިފާއު ކުރެވޭ މަސައްކަތް. އިނގޭތޯ؟ ގާނޫނު އަސާސީގެ ދަށުން ރައްކާތެރިކަން ލިބޭ ރައްޔިތުންނާ މެދު އަދުލު އިންސާފް ގާއިމް ނުކުރެވި، އެމީހުންގެ މައްޗަށް މި އެކަށީގެންވާ ރަނގަޅު ޝަރީއަތެއް ނުކުރެވި، މިކަހަލަ މި ހައްގުތައް ގެއްލިގެން ދާކަމަށް ވަންޏާ އެއީ އެ ހައްގުގެ ދިފާއުގަ ނުކުންނަ ނުކުތުމަކީ އެ ގާނޫނު އަސާސީ ދިފާއު ކުރުން. އިނގޭތޯ؟ ހަމަ އެއާއެކު އެބަ ވިދާޅުވޭ، ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ، މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަ ދޭ އެއްކަލަ މި ނާޒިމްގެ މި ހިނގާދާ ޝަރީއަތުގަ ވަރަށް އާދަޔާ ޚިލާފު ކަންތައްތަކެއް މިއަދު އަނެއްކާ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިއްޖެ. އިނގޭތޯ؟ އޭގެ ތެރެއިން އަޅުގަނޑު އަބަދުވެސް ބުނަމުން މިއަންނަ މާބަނޑު ޕެންޑްރައިވުން އާ އެއްޗިހިތަކެއް ވިހަން ފަށާފިކަން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މިއަދު ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަނީ އަޅުގަނޑަށް ހީވާ ގޮތުގަ ހަގީގަތުގަ މިއަދު މި ދިވެހިރާއްޖެއަށް ޔާމީނު ހޯއްދަވަން އުޅުއްވި އިންވެސްޓްމަންޓުތައް ނެތީމާ މިއަދު އަޅުގަނޑަށް ހީވަނީ މި ބޮލީވުޑަށް ވިއްކާލާނެ ކޮންމެސް ކަހަލަ މި މޮޅު ވާހަކައެއް ލިޔުއްވާގެންހެން މިއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންނަށް އިވިގެން މިދިޔަ ޚަބަރުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ މި ތިން ވަޒަނުން ތިން ބޭފުޅަކު އަވަހާރަކޮށްލުމުގެ ޕްލޭނެއް ރޭވިފަ އޮތްކަމަށް ދާދި ދެންމެއަކު ރޮޒޭ ވެސް ވިދާޅުވެއްޖެ. ދެން އަޅުގަނޑަށް ހީވާ ގޮތުގަ މިއަދު މި ހިންދީ ފިލްމެއް ބޮލީވުޑުން ތައްޔާރު ކުރަނީ. އިނގޭތޯ؟ އެ ފިލްމަށް މި ކިޔަނީ ބަދްމާޝް މަންތްރީ އައުރު ތީން ގޯލީ. އިނގޭތޯ؟ އެހެން ކިޔާ ފިލްމެއް އުފައްދާ އެއަށް މި ސްޓޯރީ ވިއްކާގެން ދިވެހިރާއްޖޭގެ އިކޮނޮމީ ކުރިއެރުމަށްޓަކާ ޔާމީނު އުފައްދަވާގެން އުޅުއްވާ އޭގެ އަސްލު ޓްރޭލާ ޔާމީނު މި ކުޅުއްވާ ދެއްވަނީ އަޅުގަނޑު ލަފާކުރެވޭ ގޮތުގަ. އިނގޭތޯ؟ އާދެ، އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ، ނިންމާލުމުގެ ކުރިން ހަމަ އަޅުމެންގެ ލައިވް ކަވަރޭޖްގެ މި ބައި ކުރިއަށް ދާނެ، އިތުރު ހަމަ ދެ މެހެމާނަކާއެކު އަޅުމެންގެ ޕްރެޒިޑެންޓް ފަޔާ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނެ. އަޅު ނިންމާލުމުގެ ކުރިން ހަމަ ދެންމެ ރޮޒޭ ފާހަގަކޮށްލި ގޮތަށް، ތިން ފަނޑިޔާރުންނަށް ހުކުމް ކުރުން މި ނަމުގަ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީން މާދަމާ ރޭ 9 ޖަހާއިރު މާލެ ސިޓީ ކައުންސިލްގެ ގޯތިތެރޭގަ ވަރަށް ޚާއްޞަ ބައްދަލުވުމެއް މިވަނީ ކުރިއަށް ގެންދާ ގޮތަށް ހަމަޖެހިފަ. އެހެންކަމުން އިންސާފަށް ލޯބިކުރާ ހުރިހާ ރައްޔިތުން ވެސް މާދަމާ ރޭ 9 ޖަހާއިރު މާލެ ސިޓީ ހޯލްގެ ގޯތިތެރެއަށް ވަޑައިގަތުމަށް ރައީސް މުޙައްމަދު ނަޝީދުގެ ގާނޫނީ ޓީމު ދައުވަތު ދެއްވާ އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުމެން ދައުވަތު ޤަބޫލުފުޅު ކުރައްވާ ވަޑައިގެން ދެއްވީތީ ތިން ބޭފުޅުންނަސް، ދެ ބޭފުޅުންނަސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ.